পাকরানির সালে হাবিরে ধন্যবাদ থাকাত থাই। এবাকা ভাগবত সংঘ যে মিটিংহান অইতই, এই মিটিং এহানাত আজিকার সভাপতিত্ব করে দেনারকা আমার এইগা বাবু শর্মা গিরকরে অনুরোধ করিয়ার আজিকার সভা এহানার সভাপতিত্ব করানি। আগে সমর্থন করো। সমর্থন করো, দিয়া। আমি সমর্থন করো, সমর্থন করো। শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ। পুরাণ করে দেওয়া। হ্যাঁ? ও, শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ ভারত বাংলার আন্তর্জাতিক স্তরর যেতা আমার সংগঠনর মানু বাংলাদেশ, বানুয়ার, সিলেট, ত্রিপুরা, আসাম, হাবি জুড়িয়া যেতা আসি, তানু হাব্বিরে আমি কোটি কোটি ভক্তি কাত করিয়া এবাকা আমি পয়লা ত্রিপুরা রাজ্যে আমি অনেকবার প্রোগ্রাম করেছি হাইহান, তবু সাংগঠনিক রূপ আহান দেনারকা বুলিয়া আমি ত্রিপুরা রাজ্যে আমি আহেছি ধর্মসভা আহানর মাধ্যমে। তো এহানর সম্বন্ধে পয়লা আমি আমার সভাপতি বাবু ইগা গিরকরে ভক্তি কাত করিয়া, যেহেতু আমার এগো ধর্মীয় সংগঠনগো হান্তে বামুন অজা গিরক আগো থানা ওহান আমারতা নিয়ম করা প্রয়োজন। তৎসঙ্গে আমার আগরতলাত্ত আহেছে পরম বৈষ্ণব আমার প্রহ্লাদ অজা গিরক, তা আমার সমাজর নাঙকরা, ইশালপাও করের, রাসধারীও করের, কালচারাল মানু আগো। এবং আমার লগে আছে এবাকা দেবলা মুখার্জি, সুন্দর মুখার্জি, সমাজর বিখ্যাত মানুগো, হাব্বি চিনি, হাব্বির শ্রদ্ধার পাত্রগো। নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভারও সেক্রেটারিগো, জেনারেল সেক্রেটারিগো আছিল। এবং তেই আমার 1986 ইংরেজি, 86 ইংরেজির আমরণ অনশন যেহান ছাত্র যুব পরিষদর মাধ্যমে করেছিলা, আমার আমরণ অনশনে অংশগ্রহণকারী। আমি তানুরে সবসময় শ্রদ্ধা করিয়ার, যেসাদে আমি সুদেষ্ণার লগে বুলেট ইনজিওর্ড অসি, তারে শ্রদ্ধা করিয়ার উসাদে আমি যেতা ত্রিপুরার যে ইতিহাস সৃষ্টিকারী যে অনশনহান অসি, ওহানাত আমার বিদ্যুৎ সিংহ গিরক চৈতন্য ভাগবত সংঘ তাও আছে, যে আমার ইমা ঠারানি দিদি গিথানকরে ভক্তি কাত করিয়ার। তৎসঙ্গে আমার হাব্বির নাংতে মাতে নারুরি, আমার আজিকার আহ্বায়ক মধুমঙ্গল সিংহ গিরক, সমরজিৎ সিংহ গিরক, আর তাও হাব্বি আমার বৈষ্ণব পুলদেশী, আমার নিঙল বেয়াপা ইমা ইন্দল, তারা হাবিরে ভক্তি কাত করিয়া। এবং এহান আমি সাংগঠনিক রূপ আহান দিতাঙাই ওহানতে। আসলে চৈতন্য ভাগবত সংঘ ত্রিপুরার মানুতা মাতা প্রধান উপদেষ্টা অইয়া হেতাই প্রাক্তন মন্ত্রী বিজয়লক্ষ্মী সিংহ দিদি গিথানক। এই অসুবিধাহানর কারণে আজি আহে নারল। আমার চিফ অ্যাডভাইজার পয়লাত্ত আমার লগে আছেগো, এবং এই বর্তমানে চৈতন্য ভাগবত সংঘর আমার সবসময় আমার লগে বিভিন্ন জায়গাত অনুষ্ঠান আদে জিরিগা। এবং তেই বনক জয়লক্ষ্মী আছে, আমার গীতা পাঠক, প্রত্যেক মঙ্গলবারে বেয়াপার গীতা পাঠ আহান চলে। ওহানাত ত্রিপুরাত অংশগ্রহণ করতারা আমার কৈলাসহরর হরিদাস যেগো অনুকুটি পত্রিকা নিকাল জিলক শিলা। দুগো পাঠিকা আছি। তা তানু প্রত্যেক মঙ্গলবারে বাংলাদেশর নিহারিকা, পদ্মা, বাসন্তী, তানু টিম আহান আছি। তা প্রত্যেক মঙ্গলবারে ভাগবত পাঠ করতে। গীতাহান আনু 17 অধ্যায় পেয়া ফইলাং। তানু হাব্বিরেলো বারো আক্রম বইতাঙাই আগরতলাতে আমার পলহাদা আছে। তুই জানার সঙ্গে আমি না। কই তুই কয় মিনিট বাকি? আর 7 মিনিট। ওই মা, তাহলে তে আমার প্রহ্লাদ সিংহ গিরক। ট্রেন আন ধরতে, হাতে প্রহ্লাদ। তোরে আমি দায়িত্ব দিতাঙাই। তুই লাইভে দেখতে এবং ফোনে আলাপ হইতে, হ্যাঁ? আহেসে ট্রেন আন ধরানি, ডিউটির সময়হান নাই। হ্যাঁ, কথা আহান মাতিয়া যাগা, আশীর্বাদ আহান কিতা দিয়া যাগা। মি আজিকার শ্রীকৃষ্ণ ভাগবত সংঘ যে আমি চৈতন্য বুলি আছে, আমার তার নাই, চৈতন্য ভাগবত, এই জিনিস এহান মানে শ্রীকৃষ্ণ ভাগবত সংঘ বলে ওদের মানে কথা হলো মানে নাই। চৈতন্য হান কিহান? চৈতন্য মানু ও চৈতন্য স্বরূপ আনা নাং মানার লগে ব্যক্তি ওর লগে মুহূর্ত ও যদি সমান হইলে ও চৈতন্য স্বরূপ আনার ও ঔ অপরূপ যে জিনিস ঔহান, যদি মি বা চৈতন্য বুলিয়া সেটা যদি মি লুঙ্গি আহান পিন্দিয়া যদি মাথা দিল, চৈতন্যর কিসে হতা? চৈতন্য দ্বাদশ তিলক ব্যবহার করিয়া, দ্বাদশ গুণহানি লইয়া সেটা হরি সংকীর্তন মন্দিরগো, মধুর বৃন্দাবন পঞ্চ সংকীর্তন মন্দির, পাঁচগো সংকীর্তন মানে শ্রেষ্ঠ সংকীর্তন মাঝে, যে হমানি রূপে মাঝে ঔহান ভেরিঘাট করে বেললে, আমি ঔ মানে বাইরে থাইয়া তাই। ঔ জিনিস আনতে, ঔ কারণে সংকীর্তন করে করে এই আছে, ঔ স্থান মাঝে যেতে হবে। বেয়াপাই বেয়াপার যে ফিজেত আনলো, আমার মানুষ যত ফিজেত আনলো, সংকীর্তন আর পঞ্চ সংকীর্তন আর পঞ্চতত্ত্ব লগে দিল নি, আর আমার বৈষ্ণবে বৈষ্ণবর ডিগ্রি আমি আছে না, আমার সংকীর্তনে আমি যদি সবাই তাই যদি ঔ সময় যে হাফ প্যান্ট আলো আছে না, মাথা পথে যেতে হবে। মালকু ওই, বাবা, আজি কাইলে গাও আনতে বাবা, নাচে, এসাদে না খাই আছে না, দোষে না, মি মালকু আছে না, এসাদে, অপরূপ মোরে সমাজে না কথারা, তিন গেলে আনতে বাবা, আমি মোর দামে আনে মাটি, পানি ভালো, ভালো। এসাদে না বুলে সেটা, মালক বাবু কোথায়, উপতো করে, ভাইরে বালে গান দমকি দিয়ে না কই। বুঝে আছে না, এহানে যে মোর অপরূপ কথা, ঔহানে যে, এর জাতহান, কোনোদিন মাঝে ঔহানে, আমার অজাগিরকে আগে যার মাঝে উঠে উঠে মাঝে গিয়া, উঠে উঠে রাজার গান, দদা বাইতি লইয়া তুলি গিয়া, বপা বপির ফিরা নাম লই না। আতে, এই জিনিসটা, হ্যাঁ, ঔ জিনিস আর ঔ হিংসা না করানি, আগো নুঙে সবরে দেখিয়াও সারিয়া, হিংসা না করে, লেরা সবরে দেখিয়া, ওরে নিন্দা না করানি। হাবিয়ে নেতি লইয়া আছে, আগরে ওই বাং করিয়া আছে, সমাজহানরে ঙাল করিয়া, যাতে অন্য জাতর কুলি লাগলো, হুত্তুমে সময় না, তা ওরে যদি রিক্সা ড্রাইভার খবর দে, হাবিয়ে না হিতারা হোক। উসাদে আমার তাও হিংসা নিন্দা হাবিতা থইয়া আজি শ্রীকৃষ্ণ ভাগবত সংঘ এরে যে চৈতন্য শ্রী ভগবান এর গুণান্বিত গুণে হানার যে হাবিয়ে দিল দিয়া আজি আমার সমাজ জাতে হানারে তলে না থইয়া গজে কাকরি আমি হাবি জাতিত্ত কিন্তু উচ্চ জাতহান কিন্তু আমি বৈষ্ণব জাতর গজে কোনো জাত নেই কিন্তু অতি পুণ্য জাতহান কিন্তু হাবি জাতর কোনো বৈষ্ণবর গজে কোনো নেই। সাধু হাজার হাজার উপায় তারা পরম বৈষ্ণব না তারা কোনো পরম বৈষ্ণব বলে পরম আত্মা ও শুদ্ধ শান্ত নিন্দা হিংসা হাবিতা ত্যাগ করা লাগবো। ত্যাগ করা হবে। ওখানে মি এ ছুটি ইয়ে করে আছে না, এ ছুটি আওয়াজ দে, মি ওসাদে মানুষ দেখি অত বেশি ওনা হয়। আজিকার মধুমঙ্গলদার সংকীর্তন এনে বৃন্দাবন আনতে, যেবে কৃষ্ণ নামর কথা হবে, ওই বৃন্দাবন। হয়। এবে রাধা কৃষ্ণ, শ্রীমতী রাধা মি ভালো তুমি রাধার চরণ ধরে আছে, মি তে কি পাবো না আজি, মি মানুষ করে। মানুষ ভগবান শ্রীকৃষ্ণ যেসাদে চাকুমনিকা নিকা বুলে যুধিষ্ঠির মাঝে বুলে, মি মানুষ করে চাকুমনিকা ইতে দ্বিধাবোধ না করেছু, মানুষ লেসি করতে দ্বিধাবোধ না করে। না করে আজি কৃষ্ণ নাম রাধারানী চরণে হরি বল, হরি বল। উঠই, উঠই, রাজার গান, উঠই, উঠই, মাতের গান, দোদা পাই তিলয়া তুলিকা বপা বপির ফিরার হার, উঠই উঠই রাজার গান, উঠই উঠই মাদের গান, দুদা পাতিল তুলগা বপা বপির ফিরার হার, ডাল সেলকম বারে বৈবন্দনী বামুনে রোয়া, জয় দরে কিগা বৃন্দাবনে। পূর্ণ নাম কৃষ্ণর নাম, ভাগবতর সংকীর্তন, রাজি অসি ভক্ত বৈষ্ণব মিলন। পুণ্য নামে আজি হাবি বৈষ্ণবর শ্রীচরণে হমা দিয়া আমিও তো, কিন্তু মি আতাও দেনা মন আছিল, কিন্তু টাইম আমার সংক্ষেপে, হায়, হায়, হায়। মোরতা সংক্ষেপ হয়েছে না, হৃদির আত্মা ওর তিন ভাগ, 10 ভাগর বাকা, মি নয় ভাগ, জপিতা দিয়ে গেল। রাধে রাধে। রাধে রাধে। নাইলে আনতে ওর আত্মা ওর সন্তুষ্ট না হচ্ছে না। হায় দে, ঠিক আছে। আগরতলাত পূজার পরে আক্রমণ। হায়। খানি খবর পরে। হ্যাঁ? না, ওটা। খানি খবর। তা হচ্ছে, এখানে হাবি টাইম পুরা আছে না। আইতে নাম তো। 2 মিনিট, হ্যাঁ। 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 হ্যাঁ, এটা আগরতলাত তো আছে। গিরক, তা চৈতন্য বাবা সংঘ আগরতলাত তো আছে। হানতে আমি আজি যেহান সভাহান আহেছি, আমার শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ, এগো আমি গত 27 তারিখে, সেপ্টেম্বরর 27 তারিখে আসামর society registration number 1 পেইলাং। এবাকা এগো রেজিস্টার্ড অর্গানাইজেশনগো। এগোর তার রুলস অ্যান্ড রেগুলেশনে ভারতর যে কোনো জাগার মানু এগোর মেম্বার অনা পারতারা। ত্রিপুরার কনস্টিটিউশন শিলচরে থাইলাংতে না লেভেল, মি চেক করেছু আর। এ সংগঠন এগোর মাধ্যমে আমারতা হুদ্দা যে ধর্মীয় প্রচার নাগই, অন্যান্য ডেভেলপমেন্টাল কামও করে পারতাই আর এ রেজিস্ট্রেশন এহানর মাধ্যমে। অনেক ডেভেলপমেন্টাল কামে, মধুমোহন তে কুরাং গেলগা। অনেক ডেভেলপমেন্টাল কামেও এহানাত হমা পারতাই, health development, sanitation, আর আকৌ মানে কাল্টিভেশন, আর আকৌ অ্যাক্টিভিটিসগো মাহি আছে আর। মেইনলি এহানতে আমি হংকরেছিতাতে আমার সমাজর রিলিজিয়ন এহান, কালচার এহান, কালচার রিলিজিয়ন এহান আমি কিসাদে ফুটিয়া তুলে পারা, culture and religion. এবাকা আমার পলাতে যে কথাহান মাতলো, যে এবাকাতে আমারতা প্রত্যেক সপ্তাহে আমারতা সেন্দাহানির প্রোগ্রাম চলে। কোনো দিন বন্ধ নেই, রবিবারে ডিসকাশন চলে বিভিন্ন পয়েন্ট। এবার দেখিয়া নসে, বিষ্ণুপ্রিয়া মণিপুরী সমাজ এহান গৌড়ীয় বৈষ্ণব বুলিয়া আমি হাবি পরিচয় দিয়া, কিন্তু আমার ধর্মহান সম্বন্ধে আমারতা zero knowledge. Maximum মানু, মি পেয়াওতে সংস্কৃত এমএ পাস করিয়াও জিরো ছিল। লেরিক দিয়াও জিরো না, হানো পাস। মি নিজে মর য়ারিহান দেউরিহান, কিন্তু মি পিছেদে এ বিষয়ে এহানর গজে রিসার্চ করলু, অফিস এহানর গসানা পিএইচডি করলু। অভিজ্ঞা দে হই আমার সমাজর চিত্র, ধর্মীয় চিত্র কতি হবা। মোর এডুকেশন এহানর কামে লাগানি, আমি অর্গানাইজেশন করিয়া কামে লাগে। যে আমার ধর্ম এহান যে কত পবিত্র ধর্মহান, আমার ধর্ম এহান হার না পানির কারণে আমি কতিহান ক্ষতি অসি, যাতে 50 ইয়ার্সর পরে আমার মানু এতা কিহান অইতারা, 50 ইয়ার্সর আগেহান পেয়া ধর্মর উপরে না থাইলেও কোনো অসুবিধা নেই, ইনকাম টিনকাম, ইতা তো বডিগো নষ্ট না করে, মানসিক দুর্বলতা ইতারা, মানু ফ্রাস্ট্রেশনে পড়তারা, বিভিন্ন সময় পড়তারা, এতা এবাকা বিভিন্ন যেতা টিভি চ্যানেল আছে, তার মাঝে মহারাজ উতাই মানুরে সাজেশন মাহি দিতারা, রামদেবজিওয়ালা। মেইনলি তে রামদেবজি, রবিশঙ্কর আছে নুকুলিয়া। বহু মানুরে মেন্টাল পিস দিতারা, কিতা করতারা। না, আমার তাতে সাথে কোনো ব্যবস্থাই নেই নাই। এটা খানিক আগে তুমি যেহান মাতলাই, যে রাধা মাধবরে আমার দেবলা দিয়ে মাতলো হ্যাঁ। রাধা মাধবরে চান্দা দিতারা, হংকরতারা, রাধা মাধব তা নিজে আচরণ করতারা। একাদশী না করতারা, ধর্ম সম্বন্ধে হারৌ না পিতারা, ইমে মিটিংয়ে যিতারা, রাধে রাধে বুলতারা, ঘরে গিয়া রাধে রাধে। ধর্মর লগে কোনো লিঙ্ক নেই কিন্তু। এর মানে আমারে খারাপ পেইতাই। এহানলো অনেক মানু আমারে লেরিকর বার্তন দিয়া বন্ধ করেছিল। রাধা মাধব তো বলে অন্য তাই সমালোচনা করি আর। কারণ আমি তাই রিলিজিয়ন এহানতে কালেকশনর বিষয় আর না হই না। মন্দিরর বিষয় আর না হই না। মানু আগো যদি ব্যক্তিগত জীবনে রিলিজিয়ন ঔহান যদি কামে না লাগে, ঔহান কিয়া করতেইতা? এবাকা রাধা মাধবে চান্দা করিয়া বিল্ডিং টিল্ডিং করছে, লাভ আহান অসে, মানু তা গিয়া গিয়াতে মাগানা গুঞ্জি তারাগা, থাই তারাগা, প্লাস পয়েন্ট আগো আহতা না, নেইতা না। ওহো, প্লাস পয়েন্ট ও, মানু মি নিজে বুকি মাগানা ধাউরিয়া হইতে, মি ঠিক আছে সমালোচনা করে। মরান্ত জিঙে বৃন্দাবনে নিয়াম যা করাই। মি বছরে বছরে যা। এরা হারিয়ে বারো দিত। রাধা মাধব তাই ফামা হান্দি তাই গুঞ্জি তাই মে বাদ গিয়ে পয়সা। না, পয়সা খানি দেনা লাগে। বাতর পয়সাতে দিতে না। রুম ফি দেনা লাগে। ওহো, তা তোর মন ইচ্ছা। না, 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 আছে। Fixed rate. এখন মি আর না পাস, বাঁকা করলাম। ফিক্সড করেছি আর মি আর না পাস। আমি তে মেজে না পারি দিনে দিনে পরিবর্তন হইতই না। প্লাস পয়েন্ট আছে। প্লাস পয়েন্ট ও মাহি আছে, ওটাও আমি ফলো করি, কারণ মি নিজেও পে ফ্যাসিলিটি পাউরি আমার। না, না, হলো। মেইন কথা আমি তাই যেমন সমাজে ধর্মীয় পরিবর্তনে তানুর কোনো হাত নেই, কোনো অ্যাক্টিভিটিস নেই। তাহলে তার উদ্দেশ্য হলো তাই জাতহানাত সংখ্যা বাড়ানি। সংখ্যা বাড়ানি, মন্দির করানি, কিতা করানি। কিন্তু চৈতন্য ভাগবত সংঘ তাই প্র্যাকটিক্যালি মানুরে রিলিজিয়াস করানি কা। তানুর অ্যাক্টিভিটিস আর আমার অ্যাক্টিভিটিস। হ্যাঁ? না, না, আমার শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ। হানতে, এহানে আমি আমার তানুর অ্যাক্টিভিটিস, আহান তানুর আমি সমালোচনা ন করি। আমার পাও পাই মোর বাবাও তে। পয়লাকার 2 নম্বর সেবায়েততে মোর বুড়া বানা। সুন্দরী কাকাইগা 2 নম্বর রামদাস দেববর্মা লিস্ট আনছে, নালিবাড়ি। আমার ঘরর কোন, আমার বুড়া মানে। উত্তর আমি কি সমালোচনা করব? সমালোচনার দিক আহান আছে, যেমন, এতা বড় ডাঙর সংগঠন ওই যদি একাদশী করো বুললে সমাজে কল্যাণ নাই। নৌবাদ তারা নাই। যেতা প্রেসিডেন্ট হোক, একাদশী করে থাই বুলি সন্দেহ আছে। ধর্ম আচরণ গুণা করতারা নাই। দ্বাদশ তিলক কই কই জানিয়া পিতারা আঙ্করিস না। অনেক ইশালপা পালা থামিতারা খেয়াল করিও তা। না সাবা বুলো, খেয়াল করো। তিলক দ্বাদশ মানে ওহান খানি ব্যাখ্যা করো। ওহান কথা নাই। উতা উতা আমি ডেইলি ব্যাখ্যা করি। এতা আমি মালঠেপে আমি আসুনি। করতো মাতলাই মাই, এটা করতো না। মালঠেপে যে বাকা জিয়ারে অপে, অনেক ইশালপা আছিস। এরা পে চিনা আন যে আমি তারা খেয়াল করি। ম্যাক্সিমাম এপে চিনা, কোনো অর্থ নেই। বুকত চিনা আন, এপে এটা কিতা? মিতে বিরাট চিন্তা করেছু। অজালুকা গই, ইশালপা গই, বাগাদের রূপে। দ্বাদশ তিলক ওহান মন্ত্র আনতে দেওয়া না লাগে। নাম সাবতে জানিয়া বিদ্যা। ললাটে কেশবং ধ্যায়েৎ নারায়ণমুদরে, বক্ষস্থলে মাধবস্তু গোবিন্দং কণ্ঠকূপে, দক্ষিণে বিষ্ণবে নমঃ, দক্ষিণে হস্তে ত্রিবিক্রমায় নমঃ। বামে বামনায় নমঃ, বামে হস্তে শ্রীধরে, বামে স্ফুরতি, পৃষ্ঠে কোষ্ঠাং দামোদর। মানে ললাটে কেশবং ধ্যায়েৎ নারায়ণং উদরে। কেশব থাইতে তা নিরালানা, নারায়ণ থাইতে তা উদরে। বক্ষস্থলে মাধবস্তু গোবিন্দং কণ্ঠকূপকে বুলিয়া তি দ্বাদশ তিলক ধারণ করতে। যদি মন্ত্র আর না, তাহলে অগ্রহায়ণ, পৌষ, মাঘ, ফাল্গুন, চৈত্র, বৈশাখ, জ্যেষ্ঠ, আষাঢ়, শ্রাবণ, ভাদ্র, আশ্বিন, কার্তিক বুলিয়া অভিধান ইয়া। কতি সুজা। অগ্রহায়ণ হলে তিলক। অগ্রহায়ণ তো মাহালে হিয়া গিয়া। লাস্টে কার্তিকে লম্প লেগে গিয়া। মন্ত্র আন কঠিন হইলে। কিন্তু আমি যে আর বাকা, আমি চৈতন্য বাবা সময় যে ফিল করি আর কুঙা। বুলে মালঠেপত গিয়া সমাজে না আন হান্না পাচ্ছি তো হাজার হাজার মানুষ। হ্যাঁ। এটাতে আমার তাতে স্কুল হতে লাগতোই না, এটা হারপানি। স্কুল চৈতন্য বাবা। জিনিসহান বুঝলাই জিনিসহান। মানু কমসে কম এরে যে বলহাতে কথা আন মাতলো। এবার হাতে মোর বেহুনি প্রায় হাবিও। মিতে ওই বাসা না ফেসন পিঁধবে না, এনে কিন্তু পারতাম না। কিন্তু ফেসন না পিতারা মানু আর লেইসন দেনা গম নেই। যে মানু ও প্যান্ট পিদে মালঠেপে আহে তাহে, ও লেইসন যোগ্য না। গামছা আনতে। গামছা আনতে সামাজিক খান অ্যাকসেপ্ট করা নিয়া করে। গামছা আনতে, গামছা আনার বেলাইতে মি না বলে না, আমার সমাজে ও তারা কপিন আন তারা হবা না। সেই সময় না তো গামছা হানো হবা, গামছা হানো তো কপিন আনো। কপিন বলতে। হ্যাঁ, হানতে এরা যেমন লেইচন্দনে, আমার এরে ডক্টর হরেন্দ্র, তাতে তার গজে লেরিক নিকাল আছে। মিও তার গজে, আমি সমাজে মনিয়া থাকি, আমি এপে বানানোর গলিতে সাহিত্য সভা লাগতাম, এই নাকি আনতস। বারো আমার সমাজর ইয়ারি স্টুডেন্টস ইউনিয়ন আছে, হাব্বি যার যার ডিপার্টমেন্ট আছে। সাহিত্য সভায় তার লাইন হলো, আমি সাপোর্ট করি আর সাহিত্য সভা বানানো। কিয়া? বানানো আর শব্দ ব্রহ্ম নাই। তো চৈতন্য বাবা সংঘর তো তার অ্যাক্টিভিটিস আন থানা লাগে। কুঙা, কমসে কম আমার মালঠেপেগর নাং কিনা সমাজে কই কই মাতে পারতাইতা। বিষ্ণুপ্রিয়া মণিপুরী মালঠেপর নাং কিহান, আমার পিতা সেটা কত কই মাতে না, পারতাইতা মালঠেপর নাং কিনা। না, না, মালঠেপ সেবা সংঘ। চাতা গক্ক উত্তর ওহান নৌপিলা নাই। সেবা সংঘ নইলে সেবা সংঘ, সেবা সংঘ নব কিগো? চৈতন্য মহাপ্রভুয়ে সে ভারতীয় ঈশ্বরপুরীরাংত নাম লইয়া হরিসংকীর্তন করেছিল, উঠানো আনর না সেবা সংঘ। এটা কোন না হয়তো এটা? সেবা সংঘ। এটা যেমন আমার তাতে অঙ্গন না সংঘ? অঙ্গন, অঙ্গন উঠানা। যেমন এবাকা কতি ডাঙর সমস্যা পড়ে, হাব্বি বয়স 50 প্লাস অরতা, 45 বছর হাব্বি না। এবাকাও সেবা সংঘ হান্না পাসি নাই। অঙ্গন না কিতা কিতি বুলিয়া নাই। এটা কুমো হিকে দিতা চৈতন্য বাবা সংঘ। এটা আমার অ্যাক্টিভিটিস। হাওয়ান্তে ভান্ডারি কিতা ইদি থাই। আর গুপ্ত বৃন্দাবন বুলতারা। হাই আরাংপা কিতা থাই থাই। আরাংপা। গর গর মাংকলান যেহান। না, না, না। কর্ম আনার মাঝে আরাংপা পিথারতা। সেবা সংঘ তার সেবা সংঘ উঠানার মাঝে মহাপ্রভু। অঙ্গন মানে, অঙ্গন মানে উঠান অনর অঙ্গন। হানতে আমি সমাজে হান আইদে ভাষা আন্দোলন করলাম, হাবিতা করলাম, হাবিতা পেলাম। সাধারণ আমার ধর্ম হান না পিতা। এনা প্রশ্ন হান না গো। এহানলো শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ প্রয়োজনীয়তা। আমি নিকা, আজি তোমারে পেতো অনেকগরে ফেসবুকে সব রবিবার ডিসকাশন যদি হমিতারা। ইন্টারেস্টিংলি আমি ডিসকাস করিয়ার নাই। বেজান টপিক ডিসকাস করিয়ার। এহানর কা, আর একটা হলো সে জিনিস আনতে কিহান? এরা যেমন আমি ধর্মনগরে আছি, খানি কম টসর। মানে, খানি কম টসর এগুলো। এরা যেমন আমি ধর্মনগরে আছি। গিরিগিথানি খানি খেয়াল আহান করো। কমিটি আহান হংকরে যাবে লিয়া গেলাগা চৈতন্য ভাগবত সংঘ। এ কমিটি আহান একাদশী করাইলা। তি হত্তুমু চৈতন্য ভাগবত সংঘতে হমিয়া দিয়া তি যদি একেবারে হৌ নাহি আর তা সহ খিয়াতে আইলাতে না উঠি। মোটামুটি মানাই লাগতো। 1 নম্বর, আমি আগরতলাত্ত পলাতরে মাতেছি, জয়লক্ষ্মী আইরে হাব্বিরে মাতেছি। তুমি একাদশী দলা লাগে। নাইলে তে তি মডিফাই অনা নপাতি। এহানর কারণ কিহান, 50 ইয়ার্সর পরে মানু আগর লিভারগর চুট পার, অতিরিক্ত খেইলে পিলে। উপায় উপায় করে দেই, তা নোয়ারা পানি নানার কা, শুদ্ধ আহার খানা, উপবাস করানি, এতা কিতা করলে কিহান অর। এরে হাদিয়া গেলা কালিত আমি এতা বারা ভাত খানা করলাম। ঔহান অইলে কিহান অর, তোর বডি অর জবর হবার। একাদশী করলে অনেক সুগারর প্রবলেম, ডায়াবেটিসর প্রবলেম, বিভিন্ন। এহানক আমি মাতিয়ার যেমন ধর্মনগরে একাদশী না করতারা এনকারেজ করো। 50 অইলাই, 60 অইলাই মাহিতে। এরে সৌ যেতা ডাঙর অইতারা তাই, আগে আমার বুড়া বাসি একাদশী করলা উপি, কিহান হিকলাম। সেন্দা পারানা করলা উপি, বাতুতা খানা খা, নেশা আনিয়া দাব দিলাম। তোমারে অদম নিশ্চয় তুমি ঔহান দেহে থাইবাই। তে কালচারাল আহান থাইলে নোয়া বহক লকে আইতাই তাই, দরপেইতাই। হে, আমার হুরক একাদশী করের না। আমার ঘরে তাই একাদশী না। মানু আইতা, যেমন 15 দিনে গোড়া আগত গেলাইগা দাপা আনইয়া। রিটায়ার্ড অইলে দেখি তাতে করতারাই, অফিসও নেই, কিতাও নেই, চাকরিও নেই, কিতাও নেই, তুমি তো টাইম তে ইজি আছে, স্কুল মতো মাই লাগে। এরা তো মিলে কিহান অর, জাতহানরও রিফর্ম করলাম, জাতহান সম্বন্ধে হারপা পারলাম। এবাকা যেমন আমার এই গা আছে, তেমন তার সাথে, কিন্তু আমার কালচারাল লাইনর পর্বত আইতে, ওই সময় লাইতে, বাইতে হইতে। আইলে তাই তাই নুয়ে বিতু। মাঠে পথ বইতো, কিতা করতো, আদরা, এহান নাই আর ইয়া। তে, আমার তা গিয়া হমাইতারা তা কুগদে, পইলা কীর্তন মাপু, হমা দিয়া। এগদে না হমা দিয়া, এগদে হমা দিয়া করে দলা নেই নিয়া। সিধা আইতারা। গিরিধারী আহাই না কইয়া। মানু আগো, মুসলমান আগরে কোনাক্ত ট্রেন করতারা তা। পাঁচবার নমাজ কোন সময় করতে তাই এটা ট্রেন করতা। আমার তা মরানি লাগে ভাইয়া ট্রেন নাই তারা নাই। কিন্তু চৈতন্য সংঘর আমি এহান চেয়ার আনারি, যাহাতে আমার মানু আগো পইলা কীর্তন মাপু হমাইল, হমা দিয়া হুরু ওদে হমা দিয়া গদে জিতুইয়া। কিয়া জিতুইয়া, অনর অর্থ আনো হারপানি লাগবে। এগই তাই নিত্যানন্দ প্রভু। ঔ গদে বহিল মাধবেন্দ্র পুরী। এসাদে ঔ গদে বহিল অদ্বৈত ঠাকুর। এগদে বহিল মুরারি গুপ্ত। মুরারি গুপ্ত মানে হনুমান। ঔ অদ্বৈত ঠাকুর মানে মহাদেব বাবা। আর উরে যোগমায়া যেগ কৃষ্ণই বংশীধ্বনি করানির সময় যোগমায়ারে আরাধিয়া বুলে লাহান না। উগরে হমাইল। এতা হারপানি লাগে না। এতা হারপানির কা বুলে লেরিক তে কুরাম পিতা, এতা চৈতন্য ভাগবত সংঘর কমিটি আহানর ভিতরে হমিয়া চৈতন্য ভাগবত সংঘর লগে টাচে থাইলে। এতা আমি ডিসকাস করিয়ার কিতাও তা অইতই। সময় আহান যেমন, ওই আইতে একাদশী আহান জবরদস্ত আছে হেই। রানা শর্মারে ডাহিক। ত্রিপুরাত তো আমার পার্টি নাই। প্রভাত শর্মারেও ডাহিক, বা মানসরেও ডাহিক। আজি আমার এতা সম্বন্ধে লেরিক সভা আহান। গপ কইলাং লেরিক সভা আহান যে বেলা দেখলাম। পয়সা দেনা নাও লাগে। প্রভাতে ওরে এইসব করতে। হ্যাঁ, যত আমার ধর্মর তা, আজি দেবব্রত হানির কথা, সিরিয়াস হয়ে অ্যাক্সিডেন্ট হইয়া, মশাউলি বাবুন সৌ। আমার লেরিকগুলা দোলান নাই। ফোন কল আর মরে আসা আর আমি তে মরতু বলে। জাংহান বাগিয়া ডায়াবেটিস আছে গো। ও ঋতব্রত, দেবব্রত, দেবব্রত। বুঝু। মশাউলি সাধু উড়ে গীতিস্বামী গাঙহানর বাবুন গো। গীতিস্বামীর গাঙহান নেই মশাউলি। আর পেলো, কবির বেয়ো। জবরি অ্যাক্সিডেন্ট আছে না। হাই। হসপিটালে। মোর জালা করবে। ও মোরে ফোন করলো খানি আগে। দাদা, আমি চাহে না লুলে খাই। আচ্ছা, যেতাও। এসাদে আমি সাধু সংঘ আহানর মাধ্যমে আজি এমন অবস্থা যেমন বাংলাদেশে। আমার তা রথীন্দ্র বানার্জি, তুমি তো বাবুন হাবি চিনরাই নাই। আমার ভাগবত পাঠক। এগদে পলাশ, এগদে চন্দ্র কুমার দা, এগদে অনিল রাজকুমার, নিহারিকা, পদ্মা, বাসন্তী, বিরাট টিম মানু আছি গনে আমার তাতে। আমার গ্রুপ হাতে জবরদস্ত আছি নাই। এহানে আমারতা ধর্মীয় বিপ্লব এহানর ভিতরে হাব্বি যদি হমা পারিয়ার সমাজর কালচারহান, সংস্কৃতিহান যদি হার না পেয়া, উতাইলেতে মণিপুরী অয়া মণিপুরী সংস্কৃতিহান হার না পেলেতে কিসাদে অইতই? এহান আমার চৈতন্য ভাগবত সংঘর অ্যাক্টিভিটিসহান। আর তাতে আমার তাতে কিতা? লগে আমার এরে যেমন রাসধারীগই এলা দিদি, আজি গৌরাঙ্গের মনে কি ভাব উদয় অইল, ক্ষণে নাচে, ক্ষণে কান্দে। এগদে গৌরাঙ্গ উদয় করতারা এহানরে, এখন কতগা আনে বারো নুকুলেছি। যেতাই আমারে বানান বাগাইতারা উতাই ধর্মহানও বাগাইতারা। সমালোচনাতে মনিয়া পড়িয়া তা, তানে তানে বেলতারা তা। যেতাই রাধা মাধইল কৌলি করতারা, উতাই ধর্মহানলো কৌলি করতারা, বানানহানলো কৌলি করতারা, সমাজহানলো কৌলি করতারা। উতার লগে কৌলিতে আমারতা লাগতইগো। কিয়া কা বুললে দুর্যোধনর লগে অর্জুনে জীবনে আর লাগতই আনসি ওরা। যেতাই আমারে বানান বাগাইতারা নাই, পতাকা আমার কাছাড়র গিরিগিথানি, মথুরাও বুলিক, লক্ষিন্দরও বুলিক, শিবেন্দ্রও বুলিক, এতা নাং ধরিয়ার তা থকৌ নেইগো। এতাই আমার মহাপ্রভুরও না করতারা, সাধু বাবাও না করতারা দলহান। কিয়া বুললে, ওরে অনিল গৌতম বুলিয়া মহাসভার প্রেসিডেন্টগো বুলিয়া আটের তাই মহাপ্রভুরে মিয়াঙ্গ বুলে। মহাপ্রভুরে মিয়াঙ্গ বুলানির পরে ও সমাজে মালঠেপে বহানির, সমাজে আটানির কোনো অধিকার থইল তা? এরে ফেসবুক এহানর মাধ্যমে মাতুরিতা, আমি তো বন্ধ। কিয়ারে ডরিতা? তি মোর মহাপ্রভুরে মিয়াঙ্গ বুলিয়া হদিয়া তোর না, তোরে সমালোচনা করতে ডরিতা নাইতা? চৈতন্য মহাপ্রভু সারা দাদা মালঠেপর ভিতরে হমা পারতেইগো। তুমি ডর না পারাই, আমার ঠিক সমাজহান উচিত না কররাইতা। ত্রিপুরার যেতা যেতা উতার লগে আটতারা উতারে মাতিয়ারতা। উচিত না করানিরও সীমাও আছে নাই। তুমিও মাটিক অন্যায় করানি, উতারে আনিয়া মালঠেপে বরানি, উতারেলো মহাসভার সভা করানি। মহাপ্রভুরে মিয়াঙ্গ বুলানির পরে আজি মুসলমান সমাজে যদি উসাদে আহান করতারা ডাইরেক্ট দেশান্তর করতাইও নাগই। তসলিমা নাসরিন বাংলাদেশে থা পারল তা? আমারে তাতে কিসাদে থাইতারা তা? আমি ডাঙর প্রশ্নহান করিয়ারতা সমাজর বুকে চৈতন্য ভাগবত সংঘই। তি যদি আমার দৌগ যেগরেলো আমি উঠব দিয়ার, যেগরেলো আমার সমাজহান চলিয়ার, উগরে মিয়াঙ্গ বুলানির পরে তুমি কোন সাহসে ত্রিপুরাত উতারে মানুরে ডাহিয়া মিটিং কররাইতা? কোন সাহসে উতারে সমাজে বরারাইতা? গৌরাঙ্গ মহাপ্রভুর এলাহান দিতে মথুরা যে কালীপ্রসাদরে বানান বাগাদের ওই গৌরাঙ্গর এলা না দিও বুলে তোমার ঠাকুর। কোন সাহস? সমাজে আর টোটালি ধর্ম সম্বন্ধে হার না পিলারা তানু ধর্মহানাত আয়া ধমক দিতারাগা, বানানহানাত ধমক দিতারাগা, খাইরাঙও জাতহান বেচতারা, হাব্বিতা করে পারতারা, তা কোন সাহসে? এহানর কাই অর্জুনরে কৃষ্ণই গীতাত উঠ বুলে হেতা নাই। উত্তিষ্ঠ জাগ্রত কৌন্তেয় যুদ্ধায় কৃতনি, যুদ্ধ করাই লাগতো। কিয়া লাগতো ইতা? মালসানা, বলে হবাসানা দিন গেলগা। মি যদি এবাকা ভুলহান মাতুরি মোরে ত্রিপুরাত খেত করো, মহাপ্রভুরে মিয়াঙ্গ বুলতারা বুললে চলে পারতাই ও সমাজে? কোনো চলে পারতাইতা না। উতার লগে চলতারা উতার বিরুদ্ধে চৈতন্য ভাগবত সংঘ আমি হাব্বি বাইতা। হায় না ওই হা। তাই আমি হাব্বিরে অনুরোধ করিয়ার হান, চৈতন্য ভাগবত সংঘ ত্রিপুরাতে আমারতা উরে কৈলাসহরর টিম মানু নাইলা। হাবিলা। কৈলাসহরর টিম আহান আছিল, আমার বীণা আছি, সূত্রধারী বীণা, মণি, আর খুব টিম আহান আছিল, উরে আমার ইশালপা কি নাম? হরিভূষণ। হরিভূষণ দিলে দেখুলা, আরে ইশালপা কি নাই নাম করাইছে। বিদ্যাভূষণ। উতা আমার গুরুদেব নাই, উতা আমি চলিয়ার নাই। বিদ্যাভূষণ ওজা আছি, অধীর ওজা আছি, উতা আমার বিদ্যাভূষণ অধীর ওজা আছি, গৌরাঙ্গ লীলা না দিয়া, এলা দিতারা গো। গৌরাঙ্গ না দিয়া দিতারা দলা আনু করেছি। উতার লগে আমি সাহিত্য পরিষদে উতা দখল করিয়া থইতা, উতাই সাহিত্য লেখি আমারে দিতারা তা। উতাই মাত্তারা তা আমি এতা হাবি করিয়াও সমাজে এবাকা রাজত্ব করিয়া আছি, কিন্তু উতা দমন করানিকা আমি নুকুলি। চৈতন্য ভাগবত সংঘ। আমি মাতিয়ার তা তুমি এলা লেখলে, তোমার এলা মালঠেপে বরাই নাকতাঙাই। বলন্তিগ ঠিক করো। ওদিন অধীর ওজারে পরিষ্কার মাতলা, যে মানু উগো এলাহান লেখতই, উগো একাদশী করাই লাগতই, উগো বৈষ্ণব দীক্ষা লনা লাগতই, গৌর মন্ত্রে দীক্ষা না লসে বলে এলা বরাই নাকতাঙাই। মাং মানু কিতা মালঠেপে হমিতারা থা? মালঠেপে কিতা মাং জিনিস আহান তো ওরা কাজ করতেই থা। এনা এনা না কই হা। যদি তি এলা লেখর, পয়লা তি বৈষ্ণব না লাগ। এবাকা ভুবনেশ্বর সাধু ঠাকুর গৌরাঙ্গ মহাপ্রভুর পথে আশ্রয় লসে। তার এলা সমগ্র সমাজহান চলেছি। এবাকা আমার সমাজে অনেকগই হার না পাসি যে গৌড় ধর্ম এহান মণিপুরে কুংগই প্রতিষ্ঠা করেছিলা? এতা হাবি মোর জেঠা জেঠু বসিলা। মণিপুরে গৌড় ধর্ম পয়লা প্রতিষ্ঠা করল মানু ঔগর নাং কিনা? ভাগ্যচন্দ্র মহারাজ। ভাগ্যচন্দ্র মহারাজ আর গুরুদেবর নাঙহান কিনা? আমার সমাজে কিত্তাও হার নাপেইতারা না। ভাগ্যচন্দ্র মহারাজ আর গুরুদেবর নাং রূপ পরমানন্দ ধর্ম চক্রবর্তী। চৈতন্য মহাপ্রভুর লাইন উগত আয়া, চৈতন্য মহাপ্রভু, লোকনাথ গোস্বামী, তার শিষ্য নরোত্তম ঠাকুর, গঙ্গানারায়ণ চক্রবর্তী, কৃষ্ণচরণ চক্রবর্তী, কুঞ্জবিহারী চক্রবর্তী, নিধিরাম আচার্য ঠাকুর, রামগোপাল বৈরাগ্য ঠাকুর, রূপ পরমানন্দ ধর্ম চক্রবর্তী, তার শিষ্য ভাগ্যচন্দ্র মহারাজ। ভাগ্যচন্দ্র মহারাজ যদি নাইলইস, সমগ্র মণিপুরী মুসলমান অইলাইস। আগো হিন্দু না থাইলাইস। উড়িষ্যার প্রতাপরুদ্র মহারাজ, মণিপুরের ভাগ্যচন্দ্র মহারাজ। দুগর কারণে আমি হিন্দু এরে নামসাপিরে বহে পারেছিতা গৌরাঙ্গ মহাপ্রভুর পথে ভাগ্যচন্দ্র দীক্ষা লইল। তা রাস প্রচলন করল না। তা রাস না করলইস তে কুংগই রাস নাচতাই গো? বিম্বাবতী পয়লাকার রাধা নাগই। মণিপুরী সমাজের পয়লাকার রাধাগর নাঙহান কিনা? বিম্বাবতী। বিম্বাবতীগো কুন গোত্রগো, কার জিলক? এতা হাবি অনর্গল আমি সমাজের মুঙে পুকুরে এতা। ভাগ্যচন্দ্র মহারাজাই গোপীগো রাধাগো দেনা না পেইল আর হে বিম্বাবতীরে রাধাগো দিয়া রাসহান করল আর হে মণিপুরী রাস নাচে পারলা। নাইলে মণিপুরী ছাড়া বাঙালিও নাচ নাচক হাবে নাই, দেশবালীও নাচক হাবে নাই, গুজরাটিও নাচক হাবে নাই, রাজস্থানীও নাচক হাবে নাই। মণিপুরীরেতে রাসে আনতে ভাগ্যচন্দ্র, রাসহান বাদ দিলে মণিপুরী শূন্য, মহাপ্রভুরে বাদ দিলে মণিপুরী শূন্য। এতা প্রচার করানিকা বুলিয়া আমি চৈতন্য ভাগবত সংঘ আমি হংকরেছি। আজি আমি মে কাম আহান করিক, কতগো মানুরেলো আমি কমিটি আহানর ডেকি হংকরিতাঙাই। আগরতলাত বারো আমি মিটিং আহান ডাকতাঙাই। হাবি মানু বারো আকপি করে না, এতা না সমস্যা আনতে। হাবিও সাংসারিকলো আসি আনতে। নাইলে আজি বিজয়লক্ষ্মী দাসী দাসী থাইলে কত হবা অইলিস। দিন আহান আমি দুর্গা পূজার পরে, আজি নাইলে কমিটি নাও হংকরি। আজি ডিসকাশন আর থাইক। কারণ এসাদে আগরতলা তাই মোরে খারাপ পেইতাই। আমার নিয়াম অইয়া আসিল নাই। তবে আমি তার অনুমতি লসু, মি ধর্মনগরে ডিসকাশন আন। এহান মেইনলি ডিসকাশন আন পাইলাংতা। এবাকা যেমন এইগা আসি বয়স অইলাই। এইগা আসি মার্কেট চালিয়ে তারা। এহান সম্বন্ধে মানে আমার সমাজর সবে তারে সচেতন করা। মিতে আমার ইয়াকাল পালকে উপে যাবিগা, হান তুমি আঙকরুরিতা, তোমার গাঙে একাদশী আটা, সুপ করুন নেই বুঝা। আমরা কমলাকান্ত আঙকরুরি। জাগায় জাগায় একাদশী কিতা ইতি ধর্ম হাব্বি বাদ দেছে। হ্যাঁ? হ্যাঁ? হাতে ওয়ালো তুমি কাম আহান করে যত আসো। আপাতত তুমি বেলা আহান অইলেও একাদশী আহান মানো নে, নিরামিষ খেয়া কিতা করে আইলো। মানিয়া তুমি আদি সাধু সঙ্গ আহান করো। হাতে আমার এরে লেরিক উলা হো, মোরে নিকা নিকা, ওই মধুমঙ্গলে মাতে, মোরে লেরিক দেনা নিদিত, লেরিক উলা হো জোগাড় করে। লেরিক উলা আছে মাই। তুমি ডাকখান করো, তোমার কাজে বড় হবাই তো, মি করিয়া হারপাসু আরো, মোর আর প্রেসার আছিল, কিতা আছিল, বিভিন্ন নোয়ারাত, বহুত চিন্তা। একাদশী করলে, সাধু সঙ্গ করলে, সমাজর না, সাধু সঙ্গ করলে এহানর ভিতরে তুমি টাচে থাক। সৎসঙ্গ হানে। বারো আমার মোবাইলর মধ্যে আমার চৈতন্য ভাগবত সংঘ থইয়া, আমি ডিসকাস করি, আর ডক্টর হরেন্দ্র করে, ব্রজগোপালে করে, হারিয়া বিজয়লক্ষ্মী হমিরি, বাংলাদেশত তা উদ্যোগ খানি না হমিতারা, প্রশাসনে দরতারা, ইন্ডিয়ার লগে সম্পর্ক নাই, না তারা নাই। উপে বিভিন্ন প্রশ্ন, বিভিন্নতা আমি করে দিয়া নাই। মেসি আচ্ছা, তুমি কইলাও দাদার আমার রিকোয়েস্ট আন করো। হ্যাঁ, মা। না, মা। এবার তুমি খানি টটরে মরে লহি না আনাসে। হ্যাঁ, আমি মিতে তাহানে না পাসু যে, দাদা আইতে, মানে, আমি দাদার আং না, পয়লা ওই মান্তু দাদা মোর মণ্ডলী বিচারে আমার খানি পারা পারা। আমি কোনো মতে বা সমাজের কিতা ইতি করানিও করলাম, মাইতা মাঝে মণ্ডলী বিচার হারপানি তো, হ্যাঁ। মণ্ডলী আর তুমি থেকে কিহান করানি, বা হ্যাঁ, হ্যাঁ। কোন পথে থাইতারা অনু হারপানি তো। হ্যাঁ, উতার কাছে চৈতন্য বাবা, শোনো না। দাদার আং আইতে আমি মানতে দাদাই মনে দেখে আমাদের তুই ভাগবত সংঘ করবো বলে, আমি যে বৃন্দাবন তুই ভাগবত সংঘ চাউরি গো। না, আমি বৃন্দাবনে জানার পরে তুই না, অটোমেটিকলি দাদা মাঝে না, তোমার তো নাম সাহায্য ওটা আমার আও পেলাম না, আমার পাইতে আও। আমার তাই তাই, নামর পথে আহানি, মেইন কথাহান, তোরে মি মাতি। 1 নম্বরে তুই ভুবনেশ্বর সাধু ঠাকুর। দীক্ষা লহত। দীক্ষা দুঃখ আমি কিতাম না, আচ্ছা। বৃন্দাবনে জানার পরে তুই এবাকা মেইন কথাহান আহি। তোর নাঙহান কি না? গীতা। 1 নম্বর নিজর জাতহান না পাহুরানি। পৃথিবীতে হাবিত্ত ডাঙর অপরাধহান ইলতাই নিজর জাতহান পাহুরানি। জাত পরানি দুই প্রকার। এহানর মাঝে প্রশ্নর উত্তর খানি করিক নাকি দা, হরেন্দ্র? জাত পরানি দুই তিন প্রকার। 1 নম্বর বেজাতি জেলে বিয়া করানি ও জাত পরানি আহান। বারো বেজাতি খানি খানা অয়ানও জাত পরানি আহান। বেজাতি ধর্ম লনা অয়ানও জাত পরানি আহান। উতা বর্ণসংকর উতারে উতারে। ধর্মীয় বর্ণসংকর। যেমন মি বিষ্ণুপ্রিয়া মণিপুরী, মি কিয়া ইস্কনে ইতো কথা। তোরা কান্তিয়া আন নেই। তোরে মাতুরি আনে তোর মারফতে সমস্ত পৃথিবীর মানুরাং মাতে দিয়া তা। তি এবাকা পথে গতাইলে তে গুরু আশ্রয় লনা লাগতই। গুরু আশ্রয় লনার আগে ইস্কন ওয়ালা বিভিন্ন জাগাত থক্ক গুরু আশ্রয় লনা লইস। গুরুদেব নির্ণয় করতে গেলেগা, পইলা তি একাদশী প্র্যাকটিস কর। ধর্মর পথে থাইতে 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 এহান আংকরতেই যে সাধু বাবার পথে কোন গুরুদেব ওই দীক্ষা দেতা। জাত না পরানিকা। যেমন রাখাল বাবা আছে, লাইনাগ আছে, বাকা নবদ্বীপে কৃষ্ণানন্দ আছে, বা আমার ধীরকৃষ্ণ দাস বৈরাগ্য ঠাকুর আছে, পতিত পাবন গুরু আছে, বৃন্দাবনে বুঝেছি নাই, বাসি মোহন। সাধু বাবার কাছে যার এত না আছে। আমার আন দীক্ষা লই নৌ বুলিয়া। মিতে দীক্ষা নৌ দৌড়ি, এবাকা উস্তর ওরা নাও গেছে। আমিও লহিতা সাধু বাবার পথে গোপাল দাস বৈরাগ্য ঠাকুর। গোপাল দাস বৈরাগ্য ঠাকুর। উগর পরিবার অর্থাৎ আমার চৈতন্য ভাগবত সংঘত মেইনলি গোপাল দাস বৈরাগ্য ঠাকুর। বিজয়লক্ষ্মী দাসী তানুর রাখাল বাবা আহি লাইন অর্থাৎ। তাই বুলে আমি সাধু বাবারে দিকরত করাই নৌ মনি। সাধু বাবা যে কোনো আরাং লই। কোনো অসুবিধা, হ্যাঁ? হাই, উতা যে কোনো আগো সাধু বাবার তো না শেষানি কিন্তু। দেং ঘুরিগো সাধু বাবা থানা। তোরে মেলা মানুয়ে নামসাপি ধরি আনতে দীক্ষা জানি, দীক্ষা জানি মতে কিয়া? পইলা সাধু বাবার পথে আছে না নেই, আমার লগে যোগাযোগ করিয়া। ও পথে আশ্রয় লইলে তাই জাতর ভিতরে থাইলে আছে। এবাকা গোপাল দাস বাবাজি। আমার গোপাল দাস বাবাজি, তার যেমন বাসিমোহন বাবা আছে, পতিত পাবন বাবা আছে, আমার ধীরকৃষ্ণ দাস বৈরাগ্য ঠাকুর আছে। এ গোপাল দাস বাবাজি লাইনে রইতাই আমার লাইন। সাধু বাবার পৈলাকা শিষ্য, তার নাম আমি তাই গোপাল দাস বাবাজি। গোকুলানন্দ গীতিস্বামী নাঙান হুনছ নাই? গোকুল কীর্তনীর ডাকুলাও নাঙান মাথা। এ সমাজে আগুয়েও কালেকশন নৌ করেছে। গোকুল কীর্তনীর ডাকবার আছে বলতাই গোপাল দাস বৈরাগ্য ঠাকুর। তার গোকুলানন্দ তার এটা আছে নাঙান তাই এন্ট্রান্স। অর্থাৎ ও সময় মেট্রিক দেছে বুলে তার নাম এন্ট্রান্স। হারপাতা হা। উগল তাই সমগ্র বিশ্বর মাঝে শ্রেষ্ঠ বৈষ্ণব। সদানন্দ বাবাজি মহারাজ ইউটিউবে সার্চ করি হয়, তাকেও সার্চ করি আছে। উগর গুরুদেব অনন্ত দাস বাবাজি মহারাজর গুরুদেব বলতে গোপাল দাস বাবা। অনন্ত দাস বাবাজি মহারাজ বৃন্দাবনে শ্রেষ্ঠ বৈষ্ণব। আমার মানু কোন স্তরে আছে জানছে? বানুবাসন। মাদই গাঙি মানু। বানুবাসত্ত আইয়া কাটাখালে তার মামাক লক্ষ্মী ঘর, উপেইত সাধু বাবারাং দীক্ষা লইয়া। অনন্ত বাবাজি মহারাজ, সদানন্দ বাবাজি মহারাজ, উতার গুরুদেব। ও ডেঙ্গু বত, হ্যাঁ? তাতে বাকাতে, উরে গীতিস্বামীর আমলর তার শিষ্য আসি নাই বাকা। উতাতে বৃন্দাবনে গেলেগা, পিতারাই নাই, পতিত পাবন বাবু আছে। মাদই গাঙি বাবু না আছে। হানতে, এহান লাইন গো। হানতে, আরে নাম লনাহান, বহুত পরর য়ারিহান। আগে নিজে খানি একাদশী খানি করো, মারা পানি খানি আলোয়, হবাই আথা। তি একাদশী করুরি গো। এবাকা কিয়া না করুরি, তার মানে দেবলা দি তিতে কিয়া একাদশী না করুরি? আমি যে একাদশী সমান, ওয়ান না করো, আমি ওয়ান না করো, আমি একাদশী দিকে মে চলি আর। আর একাদশী কিতাই দি, লাইনা করত, ধর্মনগর একাদশী দোলা হান। চৈতন্য বাবা সঙ্গ মানে হান্না গই যে, ইমে চৈতন্য মেম্বার হইলাম, একাদশী উনা করলাই, ধর্ম সম্বন্ধে হান্না পেলে। আজি যেমন তেই প্রশ্ন হান করলো, কি হান? মাঠে প্রশ্ন মনে। হানে আমি বসে তাই আজি প্রশ্ন হান করিতাম। আমার ডিসকাশনে আনাতে জরব কবুস লাগা মানু আনে বার। বাংলাদেশের তো কিতাব তো ত্রিপুরা, আমার হাতে মিটিং আনা মানু লাগে। ও ওরে নবদ্বীপের তো জিতেন্দ্র স্যার, উরে কৈলাসহরত্ত মণি দি আইলি, সুশীল বাবু বাংলাদেশেত্ত আইলি, উ ডিমাপুরেত্ত আইলা, হাবি মানু আন ফুকইলা, কমলেশ উরে আইলা। মেইন কথাহান তাই থাক, মানু তে বারমুনি কমলে উরে আহিল নাই, তার বাবা সঙ্গত মানু নাই। এতা সুখজিৎ বুলিয়া বৈষ্ণব আগো ভাই। এবাকারে তুই মালঠেপ সম্বন্ধে হরেন্দ্রই মাততই। বিনতা, তা আমার ভাগবত পাঠ করার নাই। তুমি তো বাবুনতে হাবি চিন্তা নাই। না, ওটা তার বাইরে না করে এখন আইব। আর কমল আছে, আমার 12 মিনিট তো সারে। হাতে মেইন কথাহান ইলতাই কিহান? এরা যেমন মানু আহলে চন্দনগঙ্গার যাত্রা। আজ ডিসকাস করিয়ার আমার তার কমিটি আনতে বিষয় ধারণ করতে হয় না। লেইচন্দন পাঁচহান জিনিস তারা তা কিতা কিতা? চন্দন, ফুল, দিয়া, হ্যাঁ। মেংসেলা, এতা। এ পাঁচহান জিনিস। নাকি হরেন্দ্র? পাঁচহান জিনিস তার নাই। হ্যাঁ। এরে পাঁচহান জিনিস কিতা? এতা হাব্বি সকইয়া তা হেলি চন্দ্র। এগো ইলতাই রাধারানীর পঞ্চতত্ত্ব দেহা। হারপাত নাই মানতে। হারপা হন। কুপাং হানতে কুঙ্গো? উগো বৃন্দাসন। তি ওয়ালা পেন্টালা মানুরে, তামসা নেই মানুরে লেইচন্দন দেনা নরকে যানা ছাড়া য়ারি নেই। আন্না বিয়ারান্তে ইমে গিয়ে পেন্ট নামসাও নেই, পেন্টও নেই ওরে। তো লেইচন্দন। উগো বৃন্দাসন কিনা? নেরগা মানু ওতে কি? মাগন, আজ তি বারো তারাঙ্গ গো, মোতা নারগো ডাঙর, তারু তা হুনতে হিতে হিতে। মোরাং মি আসু, আঙকরতে থাক। এরে দেখো, জারগাও নাংতে কিনা? উগো সেবারিগো মনে না করিস, গাঙর লেইরাপাও মনে না করিস। উগো কিন্তু রায় রামানন্দ। রায় রামানন্দ তে কুঙ্গ? দ্বাপর যুগের অর্জুন, যেগো গীতা আননেছিল, উগোই তরে আহের। উগরে দমক দেনাতেই, উগরে পইলা হমা দিয়া দিয়া লেইচন্দন আনলো। পইলা তারে হমাইতেই গো। লেইচন্দন আহের ও গাঙর আলুয়া ও না ওই খেলতানি আর লেইচন্দন দেরগো না ওই ও পূর্বজন্মের কর্মফলে রামানন্দ, রামানন্দ ওতে কুঙ্গ? আজিও বয়সী নাকি আনতো? রামানন্দ ওতে কুঙ্গ? রামানন্দ বলতাই উরে মহাপ্রভু রায়সঙ্গ করেছিল। হো, উরে গিয়া মাধুর্য রস নিকালাসে। উগতে কোন গোপীগ? বিশাখা সখী। এতা পালিকা আছে, তুমি বা, ওসে মত হবে, এগুলো একটা ইন্টারেস্টিং হান না। হায়, হায়, হায়। বিনা পয়সায় মাগা না, তার তোরা কুমি ভাই। রামানন্দ ও বিশাখা সখী। উগো চম্পক মঞ্জুরিও। উগো কত বড় মানু লেইচন্দন। এখন তে লেইচন্দন আর হংকরিয়া দের উগতে কুঙ্গ? হ্যাঁ। আমি যেগো আরাং পাও বুলিয়া আর ওই হংকরিয়া দের না গো। পয়লা কর্ম আনাত গিয়া কারে হমাইতে? চুপ করো না, ওই পয়লা খম্পা মামান হমাইতে। পয়লা খম্পা মামে হমাইতে, খম্পা মামে বহরু নাঙান কি নাং? কালিদাস। খম্পা মামর দুহান অর্থ, মিয়ারা কথা নিকালাস, মারাই গাঠানো বলে পার। পাপ তাপ কখনি। তো খম্পা মামু আনার মাঝে উরে কলা দি দুয়ান থইতারা তাহে, উতাতে কিতা? রাধাখণ্ড শ্যামকুণ্ড। হ্যাঁ। ওয়ালা আমার যাতে বেজাতি যে লেইথনা না করে, আমার যাতে জীবনেও না করে, আমি না করে আর কিয়া। আমার যাতে ক্ষত্রিয় বাবুন ছাড়া আমার জাত থানাত অন্য মানু কর্মজন্ম ধামানি না করে। ওয়ালো চরণ দৌত কর্তারা পেয়ে বাবুন গনি তারাগা, পিছে যে ক্ষত্রিয় নি তারা। বেজাতি যে লেইথইল ওদিন সানি তাই এটা। বেজাতি জেলা ওরান তো জড় হইতে সব খম্পা মামর চরণ দৌত কিনর বাবু নাম বাবু গিয়া পাতিও। সমাজে বরা নারতেই, বনার জায়গা নেই। আসলে আমার সমাজে ধর্ম আনার সালে আমি কট্টর হইতা। কীর্তন আনলে আমি কম্প্রোমাইজ না করি আমি কাল। এই যে গাদা তাকিতে, এই যে গাদা ও থইয়া। পুরে কালিদাস পণ্ডিত যে ব্যবহার রূপে পদদৌত কতার স্থান নবীতি। বুঝাই গেল ইহা। হানতে এতা হাব্বি হারপানি লাগতো। এরে গাঙে বার্তন দিতারা দেখুন। গাঙে বার্তন দের ওতে রাধারানী দুতি গরিয়া বেঠে নি হান নাই। হ্যালো, ওতে কৃষ্ণ না। হবাসে পর্যন্ত তা। জবরদস্ত আছে মানু গো। তুমি তা হ্যাঁ, পয়েন্ট হবাসে। আন করতে থাই। যেগো বার্তন আনলো আইরি আহেরু গো রাধারানীরে কৃষ্ণরে নিমন্ত্রণ দিলি গিয়া। তাহলে চন্দ্র হারলর গো কৃষ্ণ। কৃষ্ণই হাফ প্যান্ট পিতার গো না সুট পিতার গো। ওয়ালা না দিও উলিয়া তা। আমার আর বাড়িতে নাই, লেরিক দিতে মোরাতে খারাপ পিতারা নাই। ওই উরু প্যান্ট লব সব লেইচন্দন না দিয়া বলে দেবি। না, মিতে ধর্ম আনা পাশে ধর্ম না। তি লরু বলতাই কৃষ্ণ। কৃষ্ণই রাধার বার্তন আন লইতেইতা। রাধাই কৃষ্ণরে দিয়া পেঠে দিতা, দুতি দিয়া পেঠে দিতা, জিগা। অমুকুরে ঘরে গিয়া বার্তন করে আনো, বুলিয়া। ওয়ালা বার্তন আনলে বৃন্দা সখীরাং দিয়াই তারা তা। বার্তন আন কোনোদিন তুলসী মুখ ধারা জানা না করে। বুঝলে? বেগলে চন্দন আন লইতই বলতাই বারো কোনো যদি গরমাং অইতারা, কোনো দোষী দাসী থাইলে ও পূর্ব দিকর ফালুত বইলে অসুবিধা নেই। ফালু বিচারও আছে। ইশালপা ও বারো ডাকুলা লাগে। ইশালপা ডাকুলাও তাতে ইশালপা, শ্রীবাস, ডাকুলা অর্ধেক তাও খানি টটরা, ঠিক খানি টটরা দে। না, না, দুয়ারগো মুকুন্দ, নেউহানি আর কি। মানে, পালাতা বিভিন্ন পালা আছে। হরিদাসর পালাহান আছে, মুকুন্দর পালাহান আছে, ইশালপাতে কত প্রকার নাই। মুকুন্দ ইশালপা আমি তো হরিদাস ইশালপা আমি তো। মুকুন্দ তো। মুকুন্দ ইশালপা না, মহাপ্রভু ইশালপা সম্প্রদায় একটা আছিল। মহাপ্রভুর লগে আছিল। বারো আর আগে আর তার পাশে। আকদিন নাগই ওয়ালা চৈতন্য ভাগবত সংঘত পুরা কমিটি থমিয়া সাধন ভজন করিয়া হারপেক বুলে হারপিতা। আকদিনে দেখো হারপিতা। এতার, এ বিষয়ে তার আমি আরেকটা জিনিস আন। আমি মনে করি দুদিন ধরে আপনার ব্যাপারটা আছি। আজি পেয়া মণিপুরী মঠর ব্যাপারে সংগঠন লেরিক আহান আজি পেয়া প্রকাশ না, পেয়া না প্রকাশ না করতে। ওয়ান ইম্পর্টেন্ট ব্যাপার। আনি মানে আছে। এনা তাও না, না, ওয়ান না। আমার বাবা লেরিক আহান তা বলো তা। আছে, আছে। বৈষ্ণব আছে। আমি তো না কিতাব লেরিক আহান। বৈষ্ণব তত্ত্ব মঞ্জুরি। বৈষ্ণব। লেরিক আছে। বাংলা লেরিক আহান। ওয়া তুলসী সেবা কিসাদে করানি, গায়ত্রী, হাবি আছে আরে। আমি ইন্টারেস্ট না তারা তা। ইন্টারেস্ট। ওয়া তো, ওয়ালো গুরু নেই করে না, তা গুরু নেই করলে কেন হইতে, কি বলা তো না, হাই। আর আমার গুরু নেই করলাম। ওয়াটা আগে তো মাতেইলু, মানে দীক্ষা লইলুগা যে মোর গুরু, মোর নিজে হানা খাঙ্খা করে যে দীক্ষা লইলুগা, মোর যদি গুরু ইয়ারি পুরাণ মোর যদি মন মতো বুঝাতে না লেতে। ভাই, আনতে কথা আনল তাই, মানে যে কথা ওরা, যে কথা ওরা নাম না লনি। এক কথায় আমার সমাজে সাধু বাবা লমইল, আর কোনো সমস্যা না পড়তে। যত নুকুলেসি আর মেলা হান। আতে যত যেতা মূল, এসা। সাধু বাবার পথে অত শেষিয়া। যেমন চলেছে ও মরিয়া হদিলে। ও হলেও সাধু বাবার পথে আইতা। ওয়ান ইয়ারি। তে আমি এরা সাধু সঙ্গ না করি আর, এরা সাধু সঙ্গ। এরা সাধু সঙ্গ না করলে কেন প্রশ্ন করা লাগে, উত্তর দিতে। দাদা, বিদায় নে, তিখানে বিদায় নে। আমার আজি আমি নিয়ামপারা হারৌসি, আমি কমিটি করানি ওয়ান, আমি তে কোনো সরকারর আনতে দাবি দাওয়া আদায় করানি কা আটিয়া তাও নাগই। আমি তে দেহ শুদ্ধ করানি, সমাজরে প্রকৃত সাধু বাবার পথেগত সমাজরে আকৃষ্ট করানিকা। দাদাগিরক মি আইয়া গত দিন আইয়া দেহিয়া হারৌসু। দাদাই যেতা ও এন্টিনার গত সদ, মইও এন্টিনার গত। এরে এন্টিনার এগো দাম আছে। কারণ এন্টিনার ছাড়া টিভিও না চলে। ওরা শিকাও ছাড়া কৃষ্ণ কথা না। না, না, তুই হুকান কৌথ ডাঙর, আহিলাই নাই তো। না, না, সে আরো না। না, না, এরে আমার দাদা, তা এন্টিনার আছে না। এ কথা হুনো। এরে মোরতাও এন্টিনার আছে না। এন্টিনার হলে হ্যাঁ, এন্টিনার কি অথ না লাগে। কেবল এন্টিনারও তা, ওরে কানেকশনও তা। মাত্র তা হানি আন পারা আছে না। না, না। কিন্তু টিভি ও সিস্টেম, নেটওয়ার্ক হান ঠিক পাই না। আরে আমার দাদা কি রকম নাঙান কি না? ধীরু বাবু। ধীরু বাবু সিংহ, তাই পেলেরি গুলা। ধীরু বাবু সিংহ, এমনি অরিজিনাল ঘর কুম্পে? আমার তো অ্যাকচুয়ালি আমি কাছাড়। কাছাড়? বারমুনি। ওই মা, 64 লোক এই বিয়াক লগত তো। কোন দা পাহাড়? আমি কইরেং কুলাপ্পা। কইরেং কুলাপ্পা। বাহ, বাহ। পুরা মানে মনীন্দ্র ঘর। সাহিত্য সভা। কইরেং কুলাপ্পা, কেইফা কুলাপ্পা দিবি। তবে আমার গোষ্ঠী কারা? পেলুছিল মনীন্দ্র আহি। উতা আমারে আমি হাব্বি চিনি, কুঙ্গ কি লোকে হাব্বা তোর কইরেং কুলাপ্পা, কেইফা কুলাপ্পা, কুঙ্গ কুম্পিত আছে আমার আন্ত হাব্বি টাটানি। আতে, এরে আমার দাদা, দাদা ইলতাই, একথা হুনো। আমার দাদা ইলতাই কিতা ধীরু বাবু। ধীরু বাবু, তা অরিজিনাল বারমুনি গো, বারমুনির কেইফা কুলাপ্পা। কইরেং কুলাপ্পা। কইরেং কুলাপ্পা, কেইফা কুলাপ্পা দিবে। এটা ব্যাঘ্র গোত্রী অর্জুনর বংশ। আমি কাশ্যপ গোত্র, আমি তে কার বংশ? তুমি তে নন্দ রাজার বংশ। আচ্ছা। হান্তে দাদাগিরকে রে চৈতন্য ভাগবত সংঘরে বা আলোচনা করলা হেন সম্বন্ধে দাদাগিরকে কথা আন দুয়ান মান। এ ধর্মীয় পথে গতীয় প্রবচন করব না। এ চৈতন্য ভাগবত সংঘ তো ফলো করব। হ্যাঁ। হ্যাঁ? হ্যাঁ, ও, হবা। এবার মি অনেকটা মি চাউরিগো। দে মাতছে, চৈতন্য ভাগবত সংঘ সমাজে খানি পরিবর্তন আনে পারে এতা। চৈতন্য ভাগবত সংঘ যেহান। হ্যাঁ। আমি এ লাইনে অত অবশ্য নিয়ম দিন দেন আছে। হয়তো আমার রক্ত অনুসারে, বয়স, মানে আমার বংশ অনুসারে আমি, বাবাই করিয়া গেছি, ওখান দিয়ে গেছি, আমার বুড়া বাবা করেছি, আমার বাবাই করেছে। যেমন একাদশী, এই সেই এটা। কিন্তু আমি বিজনেস বা আমার অনেক কিছু খাতিরে আমি করে নারেছি। পরবর্তীকালে যেবাকা মোর বৈরাগ্য ভাব হমে, তীর্থ বাবাই মা দৌইল আরো, উভয় মোটা বৈরাগ্য ভাব হমে, এবং তানুরে মি অস্থি বিসর্জনকা বৃন্দাবনে গেলুগা। তীর্থ ভ্রমণ করানির পরে যেবাকা মোরাং যা বাপান পুরা হমে। ব্যবসাও আছে এবং প্রভুর নামও গাই। হ্যাঁ। ব্যবসার বুকত গীতাহান লগে থইলু। সময় পেলে খালি খালি কাম করলু। তে সময় পেলু বা গীতাহান কাম করলু, এগরে মোর ব্যবসাও চলিল। সংসার যে এরা দিয়া না করে, সংসার করিয়াই মি দৌল পথে পথে আটেছু। ওইটাই যে রাধারানীর কৃপায় প্রবচন দেনারকা বুলিয়া অনেক জাগাতে বার্তন পেলু যে মোর এটা রাধারানীর কৃপা। হ্যাঁ। তে রাধারানীর কৃপা বলে যে আমি ওই এবারে মি মোরে লইয়া আগর মাঝে অনেক একাদশী করতারা বা আমার লেভেলর মানু আছি, আমার একাদশী করব। হরি বল, হরি বল। আমার সংঘর মানু আছি। ওহো। উতার লগে মি সংঘ করুরি মোর বামুন আছি, অনেক মোর শিষ্য আগত বইলা। হরি বল, হরি বল, লাইন আর কইলু হে। আচ্ছা, প্রভুর কৃপায় মোর যেতা শিষ্য যেতা পেইলু। হ্যাঁ, উতারাং তানুরাং অনেক জিজ্ঞাসা, দ্বাদশ তিলক কি জানে করানি, হ্যাঁ। মণ্ডলীর বিচার, এতা তানুরাং অনেক প্রশ্ন আছে। ওইটা যে সবটা জ্ঞান মনিলা কি জানে আগে মোরাং দীক্ষা লইলা, দাদা তোরাং দীক্ষা লইয়ার বলে। হরি বল, হরি বল। দুলাই, এরপরে বাবলা। বামুন সব দীক্ষা লইলা। তে বামুন সব আমার ক্ষত্রিয় সব অনেক দীক্ষা লইলা। বামুনও দীক্ষা দিলে? হ্যাঁ। হরি বল। তোর গুরুদেব দীক্ষা দেব? মোর গুরুদেব তে মি দ্বিগুরুম গিয়া ফেল অইয়া। তিন গুরু মোর সময় গিয়া ধরেছু আও। কারে? তার দৌড়ে বাগা গুরুদেব। না। নাঙহান দরানিও কানে। তোর কিতা? হ্যাঁ, তে রাখাল বাবাজি। ও বাবা, আমার লাইনর। জয় জয় রাখাল বাবাজি কি। জয় জয় ভুবনেশ্বর সাধু ঠাকুর কি। জয় জয় বিষ্ণুপ্রিয়া মণিপুরী সমাজ কি। জয় জয় বীরবাবু কি। আর ওই লাইনে পড়ে না। আরে, তার অন্তিম শয়নে গিয়া পাছিলু আমি। হরি বল, আমার লাইনর। দিয়া দিয়া, ওই মি দীক্ষা দে বুললু আরো, তা জবর হিনপেয়া উঠিয়া মোরে দীক্ষা দিল। মি বললে হরি বল, হরি বল। তার গাড়িও নাচলো আনতে, ওগা মৈরাং বাবাজি আছিল। হরি বল। হ্যাঁ, আছে ভাই তুই। তারা তো লইয়া দিয়া, যাই হোক, এরপরে প্রভুর নাম গাইতে গাইতে সংসারে নানান যন্ত্রণা যেতা আছে, মোর যেতা সমস্যা, হাবি মোর যেরকম অ্যাসিস্ট্যান্ট ম্যানেজার, যেরকম মোর গৃহিণী এবং তারা, ওগুলো আমি হাবিতা কাট করিয়া, বাজার হাট এত করিয়া মোর যত সংসারর যত ঝামেলা তা হাবি মোর গরগিথানি ওরাং কাট করিয়া। ওই মা। পুরা লাইনর মানু আছে নাই। হাবি কাট করে দিয়া, মোরাং রূপা আনো নেই, তানুরাং তো মাগুরি, 10 টাকা আনতে। হরি বল, হরি বল, হরি বল। গাছ হাবি কাট করেছু গো। মোর তা সাথে পাতে গাড়ি ফালা আনে কিতা নি মাল। তে লাইনর মানু আগো নেই বুঝলে। দে, দে, দে। মি নিমন্ত্রণ দেছু। কথা নাই, কথা নাই। মি আজি শ্রী চৈতন্য ভাগবত সংঘ যেদিনা তুমি ইউটিউবে পেইলু, হ্যাঁ। লগে লগে সার্চ করলু, করার পরে মোর আগে আহে। হ্যাঁ। এবং মোর গোলাপি গইতেই, কি বয়স অনেক মোর নাম। মোর নাম ধীরুবাবু সিংহ। আরে, আই পাউরি। ধীরুবাবু সিংহ। তার বক্তব্য যেতা হুনুরি, হুনানির পরে অনেক সময় মি রাতি ঘুমিতে ওহান চেয়া দিয়া ঘুমা, ওহান চেয়া ঘুমিতে বলে, নিকাও নিল, কালিও ঘুমিব। হয় মা। কালিও ঘুম বিয়া করে দিলে, আজ তো মনে হয় রাইতে বললো। এমনি বিয়া বিয়া দুনিয়া আর হাবি তারা। মানে, না, তার ইউটিউব মানে তো না, আমি কালি তো মনে হয় বললো। আচ্ছা। ও, ওরে ব্যবসা করে। বুলেটিন জিওর গো। হায়, হায়, ওগুলো, ওগুলো। কান্থি ওহান কন্ট্রোল করে না, আরিয়া ওরে কালি বুঝাইলু তো, হায়, হায়। কান্থি। ওরে 32,000 রুপা তানুর আমার এরে শ্রী চৈতন্য ভাগবত সংঘ দিয়াইলাম। তারে দেছি, যে কোনো অসুবিধা নেই। হ্যাঁ, দিয়াইলো, দিয়াইলো। পাংকরেছি। এবং অনেক যে আরাকউ পাঠানো, হাবিতা 52,000 বুলে পাসে বুলিয়া 55,000। 55,000 হাবিতা আর বিল। এনা তা 10,000 দেসাগো মণিকান্ত। আগে ওরে আমার আছিল, সাধু বাবা আছিল, তাও দেছে বোধহয়। আর তা 2,000। হ্যাঁ। উতা বিনাং মারলে, মি উতালে হাব্বি দুনিয়া আন হারপেয়াবো। মানে, এহানো মানে পরে অনেক তথ্য, অনেক তথ্য, যে তথ্য মি শেয়ার করে নারুরি মানুরা। মানু না পাউরি আনতে। শেয়ার করানির মতো নাগই। আরে যেতা মি পেইলু, পানার পরে যেতা মোর মনে এত আনন্দ আন অইল যে, মি যেতালো কল্পনা করে বইয়া আসু, তা যে কোনো আগত পৃথিবী আন সরাত লাগেছে। হরি বল, হরি বল, রাধে রাধে। বুলিয়া, ঔহানর পরে মি এত মনে আনন্দ ভালো হদিন ওরে, কৃষ্ণমণি কাকারও পেই, বারে বারে মোর রাক্ষণ তো রঞ্জনী গানি বেড়াতে বুলিয়া মি কে রিকোয়েস্ট করতা বলতেছে। উতা হুনলু হানতে, উতাতে মানু তাতে মি না পাউরি হানতে, পেইলু হানতে। কমসে কম 10 মিনিট আন অইল, মন করে যদি বইয়া, হ্যাঁ, বুলিয়া মি উতাতে রিকোয়েস্ট করলু তা বারে বারে। যাই হোক, সময়র অভাবে আহা নারলাই। তো চৈতন্য ভাগবত সংঘ অনার পরে বাগা যেমন মোর বনক অনেক প্রশ্ন করলো। আনন্দের বিষয়। ওরা তেই প্রশ্ন না ভাই, অনেকের প্রশ্ন। মণ্ডলী বিচার এটা অনেকের প্রশ্ন। আমি মাঝে গেলে একদিন আর জায়গা, যেবাকা আমি অপ্রিয় সত্য কথা খানি মাতিয়ার উপরে মানু আনি হিমপিতারা। একেবারে হিমপিতারা। হিমপিতারা। আর কেন করিয়ার? প্রভুর নাঙ আহান গাইয়া, প্রভুর খানি গুণ গাইয়া বেলা যাই। সামাজিকতা য়ারি না দিয়া। এবাকা ভক্তর যদি আমি য়ারি দিয়া, মানে আমার বিষ্ণুপ্রিয়া মণিপুরীর মতো ভক্ত পৃথিবীতে নেই। কিয়া বুলতে এহানর প্রকৃত প্রমাণ আর আইতে বলে 100 বছর আগে বা 150 বছর আগে আমার পুরাণ বুজনগিরি জানি হুনে থাইবা। বুজনগিরি গেলে হুনে থাইবা এবং মোর বেগ হুনে থাইবে। চেংপুরা যার নাঙ হুনে থাইবে। কিনা? চেংপুরা। চেরুকাদন। চেংপুরা। বারোমুনির গো। তার হবা নাঙ আছে দেবসিং। হ্যাঁ, ও থাইবে। ডাকুলা গো। ডাকুলা গো। ও সময় বারোমুনির গো। বারোমুনির গো। আরে, ও সময়র মাঝে আইতে বলে 70 বছর, 80 বছর আগর য়ারি, হ্যাঁ। তা বাংলাদেশ কি লাগছে, লইয়া আগর মাঝে। নাঙ করে ডাকুলা। নাঙ করে ডাকুলা, আজি দরমে তার ডাকু আছে এবং ও পূজা করতারা। দরমে তা কার করে? দরমে নাঙাতে বাহুল। তে উপে মি গিয়া কোন আগে আসলাম বাবা, ইয়া দর্শন করলো। দরমে কার করে? দরমে নাঙান বাহুল। মি দরমে থাকি আর। ও। উত্তর কাব্য দে। আরে, এ চেংপুরা দা, এত ভক্ত গো। এত ভক্ত গো, যে গুরুদেবর ঘরে থাইয়া গুরুদেবে দিন আহান ডাকবার নাই গেছে। অথচ তা গুরুদেবর আশীর্বাদে তা ডাকবার আনি যায় গিয়া আছে। তো ভোট দিয়া। এখন হবা সময় আনার দীঘলিয়া দিয়া যদি কোনোদিন সুযোগ পাবি। হ্যাঁ, আমি দিত। আমরা আজি এ ভাগবত সংঘ, শ্রী চৈতন্য, শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ যে আজি যে পেলাম আমি প্ল্যাটফর্মে, বা যে মানুর লগে আজি পরিচয়, এটা মোর মতে এটা দেবতুল্য। এবং যে যে গিরি গিথানি আসাম, ত্রিপুরা এবং আসামের যত আমার আমার লগে যেতা এবাকা যেতা যোগাযোগ করেছি বা যেতা হুনতারা, তানু হাবিরে মোর ধন্যবাদ। বাংলাদেশত্ত করিয়া আমার ইন্ডিয়া যেতা আছি। আগে জাতহান চিনো কথা আর হাইয়ার মাথা হচ্ছান। যেগই জাতহান না চিনতই, উগর তাতে ভবিষ্যৎ অন্ধকার। বর্ণসংকর যে প্রকার করলে হেলো তার মাঝে বর্ণসংকর দুই প্রকার। আহানো যায় উল্লুম আর আহান বিলুম। বর্ণসংকরের দুই প্রকার। উল্লুম কোনটা? উচ্চ, পিতৃকুল যদি উচ্চ আর মাতৃকুল যদি নিম্ন, এটাকে বলে উল্লুম। আর বিলুম যেটা মাতৃকুল উচ্চ ইয়া যদি স্বামীর কুল যদি, পিতৃকুল যদি নিচু হয়, তাহলে উল্লুম, এটা হলো বড় অপরাধী। দোয়ানি অপরাধী, কিন্তু উতার মাঝে নিয়াম অপরাধী এটা। যেমন মিয়াঙান তারা গা, উতার এটা সমাজে তুলানির মানু না। যেমন আমার মণিপুরী হয়, ক্ষত্রিয় হয়, বামুনিয়া হয় না, এহান গ্রহণযোগ্য সামাজিক নাগই, তারপরেও খানি আর গ্রহণযোগ্য। তেও যে লেরিক লিস্ট দিয়া গেছে। লেরিক লিস্ট দিয়া গেছেগা, যে জাগাতে এহান খানি বিতর্কিত ইয়ারিহান তুলে বেলু। যাই হোক, সমাজে আছে, আমি মাতে বেলু। শুক্রাচার্যর জিলক জয়াদি মহারাজারাং বিয়া দেছে। এহানও সংকর আহান। এটাও নিন্দনীয়। আচ্ছা, সমাজে এতারেলো, এতারে ফিটারেরা নাকরের, আগে মাতেছিলু আইয়া। বর্ণসংকর যেতা জাতহানরে রক্ষা করে পারেছি, ঔতারেলো ফিটারে না, যেতা জাতহান রক্ষা করে নারেছি, মিয়াঙরাং দেছি, মিয়াঙরাং দানেছিগা, এতাতে একদম ফিটার বাইরে না, এতা আমার ফিটার গেল, আহার গুলো না। আর আজিকালি যে ভাগবত সংঘ যেহান, শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ যেভাবে বিভিন্ন যে আমার ধর্মনগর আইয়া, নয়াপাড়ার মাঝে মোর খুলা বেয়ক, মধুমঙ্গলর ঘরে যেহান বসি। এহান যাতে আগামী দিনে আরাক দিন ডাহিয়া, আরাকউ নিয়াম করে মানু আনিয়া। হ্যাঁ। যেমন আমার রাজবাড়িত বলা, আমার মাঠে বইলাম। মাঠে বা। বইলাম, খানি হাবিরে মাতলাম, হাবিয়ান আইলাম। ভগবতী আলোচনা অইল। হ্যাঁ, অইল। চৈতন্য মহাপ্রভু সম্পর্কে খানি আলোচনা oil. Oil, oil. হবা প্রস্তাব। হবা অইল। এবং যাতে যেতা আছি তানুর কৃপা দৃষ্টিও পেইলাম। অতএব, আমি আজি নিয়ামপারা হারৌ অইলাং। পয়লা পয়লা মি খানিহান কমিটি হংকরানি উদর আছিলু। তবে আমি দায়িত্ব আহান এবাকা দিয়া যিগা, লেখিয়া যিগা। আমার ad hoc committee Ahan হংকরেদে। দাদারে প্রেসিডেন্ট। দাদারে মি নিমন্ত্রণ দিতে মি মাতেছু, তা ওদিন মোর ঘরে গিয়া লেখ দিল। আমার তা কমিটি আহান, মানে এ পথে ইন্টারেস্টেড উতা আরি, ধর্মীয় পথে ইন্টারেস্ট উতা। তা নাগই তা দিয়াতে আমার তা লাভ নাইতো। যেমন, তেনে, লেখ নে খানি। যেমন এবাকা আমার এরে দেবলা দিয়েগো। তেও ধর্মর পথে মনান দিয়ার করে, বাপকর উৎসবহান হবা করে দিও। তি খানি মাতনে আমার এহান সম্বন্ধে। খানি হুনি মে মাতনে, মাতে কুরাতে। দে, সমরজিৎ দা, তি খানি মাত, তি মাতনে, খানি মাতনে, হুনি। নিঙল, হরি বল, হরি বল। মাতে কুরাতে, বলতে দে। তিও মাতে পাতে। নিজেত্ত খানি মাত, আমি তাহান নপারে। দে, দে, দাদা, খানি তি মাত, সম্বন্ধে। বামুনি কইসা, এ নাকি দা? যাচ্ছি, আমার চিন্তা করো। আমার সিংহ বামুনিও না। দে, মাত। ভাগবত সংঘর মোরে হাবি থাকাত জানাউরি। আজি যে মানস সিংহ গিরকে যে ভাগবত সংঘহান আমার ধর্মনগর লইয়া হংকরানিকা যে প্রস্তাবহান দিল। এহানর মাঝে আমার তা দিরুদা উপযুক্ত মানু হিসাবে মি নিংকরুরি। কিয়া বুলতে, তা আমার যেহান ধর্মনগরে নুয়াছিল পান, ওই বিভিন্ন কারণবশত আহান, রাজবাড়ির মাঝে, ওহানর মাঝে তা এবাকা সেবায়েত হিসাবে আশ্রম, রাধেশ্যাম সেবা সংঘ সেবায়েত হিসাবে তা এবাকা আমার তা ঠিক করেছিগো, তাই হাবিতা পরিচালনা করেরগো। উপেইর মাঝে ও মানে আশ্রমহান আমার লেফামহানাত তা সেবায়েতগো, যার ফলে প্রেসিডেন্টগো হিসাবে তা যোগ্য মানু আগো। দে। এহান মি প্রস্তুত আহান, মানে সাপোর্ট করুরি। এরপরে এ সংঘহানাত যদি আমার তা, আমার যে লেফামহানাত যদি এসাদে হাদি হাদি যদি ভাগবত সংঘর কোনো প্রোগ্রাম আকিহান থইয়ার, মানে যেতা যেতা হার নাপেইতারা শৌতাও অনেক কিছু হারপানি মনেইতাই। দা যে মানে ভাবহান বরানিহানি আমার মেইন উদ্দেশ্য সমাজর, সমাজ টিকিয়া থনার কা বুলিয়া। যার ফলে এবার আমি কিতাও না মাতুরি, এবার হাদি হাদিতে মানসে বিত করে হরেন্দ্রই যদি আমার যেহান কমিটি আহান করতাম বা না হংকরবো, এটা কমিটি আহান ওহানরে তা পরিচালনা করানি বারো দিরুদারাং দায়িত্বহান দিলে আমি যাতে আস্তে আস্তে তানুর পথে আগুয়া পারানি আর কি। অতএব আমি নিয়ামপারা হারৌ অইলাং, যেহেতু আমার তা আগরতলা বিভিন্ন জায়গার তা হাব্বি না আসি নাই। ওই তো আমি কমিটি আহান, দায়িত্ব আহান দিয়ার, তুমি পূজা লমইলে, লক্ষ্মী পূর্ণিমা কিতা লমইলে, খানি গরমহানও কম অইলে, আগরতলা কিতাত্ত আমার মানু আইতাই, আইয়া যাতে তুমি এরে স্কুল উপেই হবা করে ধর্মসভা আহান করি, উপেই হবা কমিটি আহান। ওই তো দায়িত্ব আহান দিলাং। মাঝে বেশ সাধে না ওই। সেক্রেটারি তুমি তারে পাং করা নিকা খানি। দে। না, মাত, মাত। মাত। সেক্রেটারি আও দে। আমি পাং করতে যাব। হাবিরে ভক্তি কাত করুরি আজিকার বহদেসি বৈষ্ণবর বৈঠক এহানাত যেতা যেতা হুনলাং। এই আলোচনাতা হুনিয়া, এই আলোচনা হুনিয়া নিজেও অনেক বিষয়ে যেতা হার না পাসি উতা হার পেইলাং আজি। মানে মালঠেপর নিয়ম কানুনর যে ব্যাপার আহান মাতলো, উতাও আমি হার না পাসিতা। হার পেলেও আহান দুহান আমি হার পাসি, হাবি হার না পাসি উসাদে। আতে আলোচনার পয়লাকার অকরার ওদে প্রশ্ন আহান আহিল যে চৈতন্য মহাপ্রভুরে নাকরতরা দাপা আহান আসি বুলিয়া আমি হুনে বেললু, আজিকার আলোচনা। আছে, আছে, হবাই আছে। আতে মি আকখুরুম ফেসবুকে আসিলু, এবাকা মোরতা ফেসবুকে কোনো অ্যাকাউন্ট নেই। যেবাকা বয়স মোরতা 40-42 আসিল, ফেসবুক মোরতা আসিল, উপেত আলোচনার মধ্যে আমার নাংকরা এলা যারা সমাজর আগো আছে, নাং মাতিয়া দেখে দেখো তোমাদের ফেসবুকে চৈতন্য মহাপ্রভু সম্বন্ধে তা আমার জাতর নাগই বুলিয়া তা খানি হেয় করানি মনার। মি তার ইকরার টিকরার মাঝে মি দেখলু। মি তারে ইকরিয়া প্রতিবাদ জানাইলু, না, তি উসাদে না মাতি। মাতলে অসুবিধা নেই। হ্যাঁ। আর তি উসাদে না মাতি, হ্যাঁ, আস্তা ইন্ডিয়ার মানু, নর্থ ত্রিপুরা বল, সাউথ ত্রিপুরা বল। আস্তা সমাজ। হ্যাঁ, হিন্দু সমাজে গৌরচন্দ্রিকা ছাড়া হিন্দু সমাজ আরম্ভ নাইতৈ। অর্থাৎ গৌরাঙ্গ মহাপ্রভুর নাং ছাড়া আরম্ভ নাইতৈ। এসাদে মাতেসি কথা আহানর উপরে তি যে মাতর, বিধর্মী বা বেজাতি প্রশ্ন প্রসঙ্গ আনিয়া তি হেয় করানির চেষ্টা করর এহান ঠিক না আছে। তবুও মানুগো না মনার, বুলে। Me personally phone করলু তারে। পার্সোনালি ফোন করে মি মাতলুহান কিহান, তি খানি লেরিক পাকর, চা, হয়তো মি এবাকা বেদর কত অধ্যায় কিতা কিতি সঠিক মি মাতে নারতৌ, কিন্তু বেদর নির্দেশ আহান আছে, আমি তাই যুগধর্ম পালন করানি লাগতই। এহান বেদর নির্দেশ আহান, বেদর কত অধ্যায় কিতা আছে, সঠিক মি মাতে নারুরি। আচ্ছা, ও বেদর নির্দেশ নাই কিতা, সত্য যুগে দৌ আগো, ত্রেতা যুগর ভজনার দৌ আগো, দ্বাপর যুগর আগো, কলি যুগর আগো। চারি যুগে চারিগো দৌ তি ভজন করতেই। তি কলি যুগে আসত গই, ও রাম রাম বুলিয়া বা হরি হরি বুলিয়া নাইতৈ। সত্য যুগর যে হরি, এবাকা তি হরি ভজন করিয়া তোর নাইতৈ। যুগধর্ম তি লালয়া গেলেগা। হ্যাঁ, তোর যুগধর্ম তি কলি যুগর মানুগো, গৌরাঙ্গন তি আরম্ভ করতেই। হ্যাঁ, প্রত্যেক যুগে যুগে অবতার আহান আছে, এই সেই অবতার নিয়া তোমার আরম্ভ। ত্রেতা যুগে রাম অবতার আছিল, ত্রেতা যুগে রামর নিয়া যে কোনো ধর্ম অনুষ্ঠান আরম্ভ আছে। যে ত্রেতা যুগ গেলগা, তাই রাম গেলগা। তি এবাকা কলি যুগে আইয়া তি রাম বুলিয়া নাইতৈ। আগে তি আরম্ভ করতেইতা গৌরাঙ্গ, কারণ কলি যুগে গৌরাঙ্গ মহাপ্রভু। হান্তে এসাদে বেদর যে নির্দেশ আহান আছে, যুগধর্ম পালন করানি, তি এহান তি মানানি লাগতই। হ্যাঁ, এবং এই কারণে হিন্দু প্রত্যেক জায়গাতে গৌরচন্দ্রিকা নিয়েই আরম্ভ হইতে। হ্যাঁ, হান্তে এহান যে ওই হার না পাসে, হ্যাঁ, উগই, এগো বা আমার জাতগো নাগই বুলিয়া খানি হেয় করানি মনেইতারাহান। ও মানু তা জ্ঞান তা হমাইলে হব, অবশ্যই তানু হার পেইতাই। আরে, ও সুশান্তর য়ারি, হ্যাঁ। না, না, মি নাং মাত না, ও দুনিয়া আনে তারে হাই, হাই, না, না। মি নাং না মাতলু। মি নাং না মাতলু, আতে যাই হোক। এবাকাও হবে, ধৈর্য। যাই হোক, এহান মোর আলোচনা যে না, না, মি যে যুগধর্মর এহান, আচ্ছা, মি লই করলু মোর য়ারি। হাই, হাই। চৈতন্য মহাপ্রভুর য়ারি আমি বারে বারে মাতুরি হান্তে আজি গুয়া খেয়া, গুয়া খানি হাকতা খেয়া বেলিয়া, মিজোরামে নাও খাউরি গো। ধর্মনগরে আইয়া গুয়া খানি খেয়া টটরাউরি, হাবিরে মাপ চাউরি, হাবিরে ধন্যবাদ এবং হাবিরে ভক্তি করিয়া। চৈতন্য মহাপ্রভুর য়ারি আমি কই হুরুমু মাতু বারো মাতিং। চৈতন্য মহাপ্রভু অবতার ঔহান আমার অভাব পাই সিদ্ধান্ত করেসি আর নাগই। ঔহান চৈতন্য মহাপ্রভু জরম অনার অনেক আগে ভাগবতে সিদ্ধান্ত দেসিহান। এহান 32 নম্বর স্কন্ধ কতি 29 না কিতা আছিল উপেই ভাগবতে মাতে হেতা। চৈতন্য মহাপ্রভু আইতই এসাদে রূপ ফালো আইতই বুলে হেতা। কৃষ্ণবর্ণং দ্বিজঃ কৃষ্ণং সাঙ্গোপাঙ্গস্ত্রপার্ষদম্ বুলিয়া সাদে। উহানলো ইয়া করে এতা। ভাগবতর য়ারিহান নাই। উহানলো চৈতন্য মহাপ্রভু অবতার অইয়া আইতই। এবং চৈতন্য মহাপ্রভুরাং রাধার ভাব উহান খানি ইয়াম। কৃষ্ণইতে শ্রীকৃষ্ণ এবারো দগিয়ে রাধা এবং কৃষ্ণ দগিয়ে তিলইয়া জরম অসেতা। আগেতে রাধা কৃষ্ণ দগিরে খানি খেই করেছিল। রাধারে খেই করেছিল নাই। তার অঙ্গগতই খেই করেছে আত্মাগো। কৃষ্ণই রাধারে খেই করেছিল, তাই মানে তা নাই অর্থে। দগি আগ্য। তে এরে অবতার এহানাত চৈতন্য মহাপ্রভু দগি তিলইয়া চৈতন্য মহাপ্রভু। উপেইর মাঝে রাধার ভাবহান খানি ইয়াম অসিলতা। ভালো, বারো আগে যে মাতানিও মাতেছি, আমার এলার মাঝে আছে যে তোর তিন বাঞ্ছা পুরাণ নারলু, এ জনমে কলির মাঝে গৌরাঙ্গ ইয়া জরম অইতৌগা, রাধা রাধা বুলিয়া গাঙে গাঙে বুলিয়া তোর নাং লইয়া লইয়া আট্টৌ বুলেছিল। তাই এনতে এতা সিদ্ধান্ত আমার অপাবপাই করেহিতা নাগই। এরে শ্লোক এহানর মাঝে আরাকউ আছেতা যে হাব্বিগই হার নাপেইলেউ সিং পর মানুয়ে হারপেইতাই বুলে। উহানলো চৈতন্য মহাপ্রভুরে অনেকগই না করতেও পারে। সিং পর উতাই চিনেই, আমি সিং পর আছি। আমার সিং পর মানু উতাই হারপেইতাই বুলে, এতা ভাগবতহানাত। এরে শ্লোক এহানাতেই মাতেছে। উহানলো অন্য অনেক জাতিগোষ্ঠী আছে, উতাই নাও ইয়া করতারা হয়তো অবতারগো বুলিয়া। কিন্তু আমার অপাবপাই সিং পর আছি আর হারপাসিতা। ভাগবতে মাতে দেছে সিং পর উতাই হারপেইতাই বুলিয়া। সিং পহর। সে একদম সিং পহর উতাই হারপেইতাই এবং আমি তে ধন্য করেছি নাই। উহানলো আমি আমার রাধাকৃষ্ণ আমার নিয়ামপারা কাদাত নাই আমি। উহানলো অপাবপার নিয়ামপারা আমি ধন্যবাদ দেনার লাগের এ লাইন এগত ভগবানরে আমারে চিনা দেছি এবং রাধাকৃষ্ণরে কাদাত চেপ করে দেছি। এবাকা আগো দুই যেতা না করতারা উতা তানুর দোষ নেই। কিহান দোষ নেইহান বুললে তে না পাকরেছি, হার না পাসি। আমি না বুঝা এ লাইনে নেই, না বুঝা দেছি, তানু কিতা করতা? তানু কিতা করতা? আনতে দোষ নেই লগে। এরে আজি যে সাধু সঙ্গ আহান করিয়া বহেছি, এহান আগেদে অইলান। আগেদে বেয়াপাগো বিয়া, নিঙল শৌগো বিয়া অইলে, মালা বাপকে অনেক জিনিস মাতে নাও পারলা। উপেই সাধু সঙ্গ করুইলাতা। এ শৌগর সাধু সঙ্গ খানি করুইলাইতা বুলে মাতলাতা। তে এবাকাও সাধু সঙ্গ নাও চলের। মি 2014ত্ত সাধু সঙ্গ খানি অকরে হুদা। উহানলো মি খানি মানি লেখে পারুরিতা যে লেখুরিতা সাধু সঙ্গ করিয়া ইয়াম আংকরুরি ইসালপা ডাকুলা, অনেক ইসালপা ডাকুলাতে মোর ফোনহান নাও হে তুলতারা। প্রশ্ন করানি আকুইয়া। উহানও পারলেতে গিয়া বইয়া অনেক কিছু, অনেক ডাকুলা ইসালপারাংত, বা রাসধারীরাংত, বা যেতা সম্ভাষা করতারা, এতারাংত, যেগরাং পারিলু অত খানি বইয়া য়ারি পরি দিয়া সাধু সঙ্গ আহান করলে হাব্বি হারপানি আকরের। আমার জাতর সংস্কৃতিহান হারপানি প্রয়োজন আছে। নিয়ামপারা প্রয়োজন আছে। আমি যদি আমার সংস্কৃতিহান হার না পেয়ার, পৃথিবীর মাঝে অনেক জাতিগোষ্ঠী আছি, যেতাই নিজর সংস্কৃতি এলা নাচা অনেকেই মেজরিটি পারতারা বুল্লেও ইয়া করের। তানুর জাতি কালচার উহান হারপাসি বুল্লেও ইয়া করের, কিন্তু আমি আমার শৌয়ে এবাকা মালঠেপে নাও যিতারাগা, লেরিকুনাতেও নাও যিতারাগা, পালিতেও নাও যিতারাগা, ইমে মাতানি শক্তি নেই, তানুরতাও দোষ নেই হয়তো। উহানলো আমার সংস্কৃতিহান জিংতা করিয়া থইতে ভাগবত সংঘর যে বাগার প্রচেষ্টাহান নিয়ামপারা প্রয়োজন আছে, লগে আমার সংস্কৃতিহান, ধর্মর লগে সংস্কৃতিহান, শিক্ষাহান দিয়া দিয়া যানা, সাধু সঙ্গ চলিয়া যানা লাগতই। সাধু সঙ্গ ছাড়া আমার সংস্কৃতিহান হারপানি অসম্ভব। আর সংস্কৃতিহান হারপানি প্রয়োজন আছে, কিয়া হারপানি প্রয়োজন আছে বুললেতে, আমার সংস্কৃতিহান হার না পাসে, যদি মোর জাতর সংস্কৃতিহান মি নিজেই হার না পাসু, উহানাত্ত জিঙে লাজর য়ারি আর কিতা, বহুত লাজর য়ারিহান। উহানলো আমার সংস্কৃতিহান হারপানি। আনতে তার মাঝে আরাকউ অনেক য়ারি দিলতা আছে, তাতে আজিতে সময়হানও লাস্টেদে মোরে, হুদ্দা লাস্টেদে মোরে খানি ধরাই। না, না। উপায় নেই। আনতে উহানাত আজি করি, এতালো টটরতাঙাই আরাকউ আমি এবাকা সভাহান এপেই লমকরি। হ্যাঁ। কিয়া কা বুললে, চৈতন্য ভাগবত সংঘত এবাকা যতগো আছো হাব্বিরে মে নাং হাব্বি লেখে দিয়া। বিশেষ করে দাদার ফোন নাম্বার, আগো দুগর ফোন নাম্বার মোরে দিলে। পূজা কিতা লমইয়া সাঙইতাঙাই পে। হ্যাঁ। আসামেত্ত আরাকউ মানু আইতাঙাই। মিডল প্লেসহান নাই। হ্যাঁ। আগরতলা, কৈলাসহর সহ। মালঠেপর মাঝে বিরাটভাবে আহান যুক্তি। আসাম, হয়। ত্রিপুরার দ্বন্দ্ব। আনতে ফাইন্যান্সিয়ালি আমিও খানি হেল্প করতাঙাই। খানা পিনার ব্যবস্থা কিতা কিতা আহান করা। আমিও ফাইন্যান্সিয়ালি হেল্প করতাঙাই। বারো বিশেষ করে আমার এহান দিয়া বাংলাদেশে এবাকা যে অবস্থাহান আছে না, তানু আমার লগে যোগাযোগ না করতারা। আমি এপেইত এহান করিয়ার এহান দিয়া তানু নিয়াম পারা হারৌ। তে এহানাত আমি লম করি গান ডিসকাস না করি, হ্যাঁ? যত আসো হাব্বি নাঙহানি দেই, আমি নিয়া জিঙ্গা ফোন নাম্বারগি দেই। না, আমি যে আছি। আমার রাজাবাড়ি নিঙল গীতা পাঠ করে যাওয়া আছে। আচ্ছা, আমার এপেইত অনুরোধ আহান করি, হ্যাঁ, হাব্বি নাঙহানি। না, না, এপেইত মি অনুরোধ আহান করি। এবাকা আমার তাতে বেয়াপার দল আহান হঙসি। রাজবাড়িত। ওরে, অনিমেষর বনতে। মি অনুরোধ আহান করুরি। আমারতা, আগে হুনো বে না। মি অনুরোধ আহান কও, এবারে হুনো। মি অনুরোধ আহান করি। খানি ফোকাসে ওয়ানা লাগে তা না, ঘরে ঘরে পাঠ করে রাখে। আমার গতিমে দিতে দিতে বারো দুয়া দিয়ে চিন্তা লাগে। হয়, হয়, হয়। ওয়াইল ওদার। আরে দাদা বলা আজি পাঠ করো, এরে মঙ্গল আরতি আহান তুমি লাইট দিও। কারণ মি ও, ইয়ারি আর না বুঝলাই। চৈতন্য বাবার সঙ্গে যোগাযোগ করলাই না। কৈলাসহরে মঙ্গল আরতি হাবি দেউইলাং, তুমি হাবি দেহরাইও না গো। ওপে দাদাও বলা, নিয়ম সেবা আনাত কাম আহান করি, ডেইলি ডেইলি লেরিক উলাখি গেল। হয়, হয়। মহাভারত ঠিক করি কাম আহান, এহান আর তুমি নিঙল বেয়া বলা, দলা নয়া হমেই। মোর লগে কন্ট্যাক্ট করলাই, ফেসবুকে হমানি নিয়ম মান দেহাইতো, আজি অমুক ওই অ্যানাউন্স করতো, ফটো দিতারাই। পুরা মানে সমাজে পুরা হাব্বি লেরিক উলানুকুলো, হাব্বি ডিসকাস করে, কোনো অসুবিধা নেই। আনতে মি এবাকা বাংলাদেশে যেভাবে জাগেছি সাথে আমিও জাগিক। জাগানি, জাগানি। বারো আমার সাহিত্যিক যেতা আছি, তানুরও অনুরোধ করিয়ার হান, তুমিও সাহিত্যর ভান্ডারগো রবিবারে আমার লগে খানি ডিসকাস করো। হ্যাঁ। এডুকেশন, শৌসি পুতর লেরিকর য়ারিলো ডিসকাস করো নে, কিহান তো আছে? উতা ধর্ম উতা না হইলে আমি দিন আহান থইতাঙাই। তোমার তার ভিতরে 17 তারিখে, 17 অধ্যায় পেয়া আমি ফো পড়লাম। বারো নিঙলর পাঠ আহান আরম্ভ হইতাই পে মোর লগে যোগাযোগ থইও। মোর ফোন নাম্বার তে ফেসবুকে দিয়া যাবি না। হ্যাঁ, মোর চৈতন্য বাবা সঙ্গর লগে ডাঙর অক্ষরে। ও, আচ্ছা, আচ্ছা। আছে। ওপে যোগাযোগ করে অমুক ওই পাঠ করানি মনা। মি লগে লগে অ্যানাউন্স করিলু পাঠ করলাই, মঙ্গল আরতি করলাই। সমস্ত বিশ্বর মাঝে হাবির লগে পরিচয়, প্রেম ভালোবাসাই। এহানে ফুর্তি আহান না। হারৌপা। এনে ধর্ম প্রচার অইল, আগরা ওই পরিচয় অইল। হানতে তোমার নাম, এহানাত আমি লম করি কাজি না। আগামীতে আমি সিদ্ধান্ত নিঙাঙ্গা ভারত বাংলার বৈষ্ণব গিরিগিথানি। আজি আমি নিয়ামপারা হারৌ অইলাং, ধর্মনগরর আমার ডিসকাশনে নিয়ামপারা ফ্রুটফুল অইল, সার্থক অইল। আজি আমার মধুমঙ্গল গিরকর না আমি হুজে নারতাঙাই, মিডিয়া হতে তা নাই। আমার নাঙহানও মধু, লগে মঙ্গল। আনতে মধু এতা হাব্বি ফুল করে মঙ্গল করিল। এহানে আমি চৈতন্য ভাগবত সংঘ লগে বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভাহান আমারে বানা পিতারাতে তানুরও বানা পিয়ার। তানুয়ে দলাহান, আমি দলাহান। আমি কিন্তু সাহিত্য সভার মানু না। আমার লগে আইডিওলজি মিলেছে হানতে। আমি আকতার আকতা পরিপূরক। নাকি দা? এসাদে আর আকৌ যেতা যেতা আমার লগে আমার আইডিওলজি মিলতাই, হাব্বির লগে, আমি হাব্বির লগে সমমনোভাব। এহান মাতিয়া মধুমঙ্গল সিংহ গিরক। মধুমঙ্গল সিংহ গিরক, ইয়ান খানি। মধুমঙ্গল সিংহ, এতা হাবি করিয়া, লমিতে এতা বারো। মধুমঙ্গল তা লাইভ গিরকে লমিতে সাদর সম্ভাষণ। মধুমঙ্গল মধুরেণ সমাপয়েৎ। দে, লাস্টে আন, তি দে। প্রসাদ না পাই, দা লাস্টে। মি নাও মাতিং না। মাত, মাত। মধুমঙ্গল তাই ব্রজে যেতা বালক আছিল তাই। বামুন শৌর নাং মধুমঙ্গল। মাত মধুমঙ্গল। হ্যাঁ, গিরিগিথানি হাবিরে শ্রদ্ধা ভক্তি থাইল। আজিকার দিনে, মি সাধারণ মানু এগো নিজে নিজে ধন্য অইলু বুলিয়া মনে করুরি। কিয়া কা বুললে আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজহান যেহান মাতিয়ার আমি, কি আসাম কি ত্রিপুরা রাজ্য, এ পুরা বিষ্ণুপ্রিয়া মণিপুরী সমাজ এহানর যেতারে আমি মুরগ বুলিয়ার, বৈদ্য বুলিয়ার বা মস্তিষ্ক বুলিয়ার। এ গুণী মানু হাবিত পুলো দেসি, মি সাধারণ অতি দরিদ্র মানু আগরে পুলো দিলা। এহানেই মানে মোর এ জীবনর আজিকা পর্যন্ত শ্রেষ্ঠ পাওনা। হাব্বি বৈষ্ণব যেতা আছি, আজি যেতা পুলো দেসি, হাবিরে মি লিসিং লিসিং হাকাত, হাবির চরণ ধুলি লউরি। বিষ্ণুপ্রিয়া মণিপুরী মানু আগ হিসাবে বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য বানা পানার কারণে, বিষ্ণুপ্রিয়া মণিপুরীর যে ভাগবতীয়, ভগবত যে ধর্মহান যেহান, এহানর ভিতরে থারার কারণে আজি হাবির লগে তিলো পারলু। ভারত বাংলাদেশ যেতা আছি, হাবিরে, বিষ্ণুপ্রিয়া মণিপুরী যেতা আছি, হাবিরে নিয়ামপারা থাকাত জানাউরি। সাহিত্য, সংস্কৃতি, ধর্মীয় আলোচনা, ধর্মীয় স্বভাব, আহানরে আহান বেলিয়া নাগই। বারো যে যে ক্ষেত্রে, যে যে মানু, কিবা ভাষার ক্ষেত্রে, জাতির ক্ষেত্রে বিভেদ তো আনানি মনেইতারা, যেমন খানি আগে আলোচনা আছিল, যেমন ও ডায়ালেক্টহান নাইতই, এ ডায়ালেক্টহান অইতই। এসাদে যেতাই বিভেদ করেছি, ও মানুতা কিন্তু সমস্ত ক্ষেত্রে আমার ধর্মনগরেও যেমন, ধীরুদাই যে আলোচনাহান করলো, মানু কতগো আছে যেতা তানুরে আলাদা করিয়া থনা মনেইতারা। মানে বাকি বৃহত্তর মানুরে আলাদা করানি হুদালা তানু আছে, তানু এমনকি লিখিত কাগজ পর্যন্ত দেছি যে আমি অতগো ছাড়া আরতা বাইরে নেই। হানতে উসাদে যে ব্যক্তিত্ব, মানে ও ব্যক্তিত্বর কারণে আমার বৃহত্তর বিষ্ণুপ্রিয়া মণিপুরী সমাজ এহান, বৃহত্তর মাদইগাং বা রাজারগাং যে কমিউনিটি এহান আমি লাজ পেয়ার। হানতে এই বৃহত্তর কমিউনিটি এহানর জিংতা করানির সালে আমি হাবিয়ে তিলইয়া কাম করানি থক, হাবিয়ে তিলইয়া এমন পদক্ষেপহান লনা থক যে আমার বিষ্ণুপ্রিয়া মণিপুরী ভাষাহান হুদ্দা আসাম নাগই, ত্রিপুরা নাগই, বাংলাদেশ সহ যেপেই যেপেই আমার বিষ্ণুপ্রিয়া মণিপুরী আছি, তার ভাষাহান সায়েন্টিফিকভাবে, বৈজ্ঞানিকভাবে বিশ্লেষণ করানি, বারো বৈজ্ঞানিকভাবে ভাষাহানরে বিকাশ করানির কাজে আমি তিলইয়া কাম করানি। সাথে যেহান দরকার, যেহেতু আমি ধর্মীয় প্রাণ মানু আকতা এবং আমার নির্দিষ্ট ধর্ম আহান আছে, যেমন অন্যান্য জাতিগোষ্ঠীত্ত ধর্মান্তরিত অনার যে সংখ্যাহান, ওহান বিচার বিশ্লেষণ করলে নিয়ামপারা যিতারাগা, যেমন আমার এসটি কমিউনিটি বেয়ক বেইবুনি আছি, ওতার তো 30% পর্যন্ত তার যে রিলিজিয়ন ওহান চেঞ্জ করতারা, আমার তো না করেছি, 1%-এর তো কমে আছি আমার যেতা জাতিগোষ্ঠী ধর্ম ত্যাগ করি অন্য ধর্ম লনার। হানতে আমার ধর্মহান যদি মানে হাবিরে বানা পানার ধর্মহান ইয়া থার, ওহান অইলে মানুয়ে মানুয়ে বিভেদ, আমি কিয়া করতাম এটা, আগর বিরুদ্ধে আগই কোনো কথা আলোচনার কোনো প্রয়োজন নেই। তবে হাবিয়ে মিলিয়া চলানি, কারেও বঞ্চিত করানির থক নেই, এ আমি মনে করুরি। ত্রিপুরা রাজ্যে অনেক ক্ষেত্রেই যেমন মোর বিরুদ্ধে বিভিন্ন সময় বিভিন্নভাবে ফেসবুকে লেখালেখি অর, বিভিন্ন জায়গাতেও আমারে অনেক ক্ষেত্রেই আমি চেয়ার, এমনকি বার্তনও বন্ধ করতারা। হানতে ওহানরে আমারে প্রমাণ করানি চেইতারা হান আমি যেমন বিভেদ করানির মনেয়ার, বঞ্চিত, মানে, যে আমার কমিউনিটিহানরে ভাগ করানি মনেয়ার, ওহান নাগই। এক অইয়া থাইতে অইলে আকতারে বেলিয়া, আকতাই আগুয়ানি ওহান ঠিক না। যার কারণে আমার কথা টটরানিহান, আমি যুক্তি দেখা দেনাহান এবং সঠিক ভাষাতত্ত্ব আর গজে গিয়া কালীপ্রসাদ ওঝারে না করিয়া আমি যদি ভাষাতত্ত্ব বিশ্লেষণ কররাং ওহান, মানে আমি মানে নারিয়ার, যেতাই কালীপ্রসাদ ওঝার ভাষাহানরে অস্বীকার করতারা, ও পণ্ডিত গিরিগিথানি ওতার তাঙর শিক্ষাগত যোগ্যতাহান কতিহান বা ভাষাহানরে তার বিশ্লেষণ করানির কথা কিতা কিতা হারপাসে, ওহানও আমি প্রশ্ন করে পারিয়ার। হানতে এটা দুঃখ দেনার কাউ কারে মাতুরিহান নাগই, আমি তিলইয়া থাই বুলিয়া মাতুরিতা আলোচনা করিয়া হাবি একলগে চলে পারিয়ার। বৈষম্য করিয়া গিয়া নারতাঙাইগা, বৈষম্য করিয়া হয়তো সাময়িক জিংতাঙাই, আগরে আগই, আগরে আগই পতিত করে পারতাঙাই, কিন্তু ওহান স্থায়ী সমাধান নাগই। কিয়াকা বিভিন্ন গ্রন্থে মাতেছে, আমার সংবিধানেও কথাহান মাতেছে, সত্যমেব জয়তে। হানতে সত্যমেব জয়তে বুললে তে আমি সত্য ঔহান করিয়া যিতাঙাইগা, হায় ঔহানর লগে থাইতাঙাই গিরিগিথানি। আজিকার এ হবা দিন এহানাত, আজি পুণ্যবান দিন এহানাত, যেতা গিরিগিথানি আমার লাইভ এহান চারাই হাবিরে বারো হমা বানা নুংসি শ্রদ্ধা জানাউরি, বারে বারে তিলইতাঙাই, বারে বারে আমার ভুল থাইতে পারে, মোর ভুল থাইতে পারে, সমালোচনা হাবিয়ে করবাং, কিন্তু এমন সমালোচনাহান করানি থক করবাং যেহান মোর ক্ষতি অইতে পারে, কিন্তু গোটা বিষ্ণুপ্রিয়া মণিপুরী জাতির উন্নতি অইব, উসাদে সমালোচনা করবাং। জাতিগোষ্ঠীর ধ্বংস করিয়া আগর সমালোচনা, উসাদে সমালোচনা করানির কোনো প্রয়োজন নেই। আগামী দিন হাবিয়ে তিলইয়া আমার জাত এহানরে, ইমা বিষ্ণুপ্রিয়া যে জাত, ধর্ম, ভাষা, সংস্কৃতি তারে পৃথিবীর মধ্যে ডাঙর মণি আগর দেখি তুলিয়া ধরানির যে খোয়াক নাহা, এহান থইয়া হাবিরে বারো ভক্তি কাত করিয়া মোর সংক্ষিপ্ত কথা আমি পেলু। গিরিগিথানি, আমি হাবিরে ভক্তি কাত করিয়া আমি বিদায় নিয়ারগা। দুর্গা পূজার পরে আমার নিয়ম সেবাহানও চলতই নাই। উবাকা আমি বিরাটভাবে ত্রিপুরা রাজ্যর হাব্বি মানুরে ফুল করিয়া ধর্মনগরে মালঠেপে আমি ধর্মসভাহান আয়োজন করতাঙাই এবং ধর্মনগরে আমার একাদশী দলহান যেহান উহানরে আর খুব ডাঙর করিয়া আমার ধর্ম সংস্কৃতি চর্চার প্ল্যাটফর্মহান যেহান শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ এহানলো আমি সমাজ সেবাত আগবাড়তাঙাই। হাবিয়ানে হবাইয়া থাইক, হাবিয়ানে একসুরে জয়ধ্বনি আহান দিক। জয় জয় শ্রীকৃষ্ণ চৈতন্য মহাপ্রভু কি জয়। জয় জয় ভুবনেশ্বর সাধু ঠাকুর কি জয়। জয় জয় বিষ্ণুপ্রিয়া মণিপুরী সমাজ কি জয়। নিতাই গৌর প্রেমানন্দে। বল হরি বল।